އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ ޓީވީގެ ކުޅިވަރު ފައިލް ޕްރޮގްރާމް ބަލަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ކުޅިވަރުގެ މައުލޫމާތު ބެލުންތެރިންނާ ހިއްސާކުރުމަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް މެދުވެރިކޮށް އެ އިރެއްގެ ހިނގާ މުހިއްމު ކަންތައްތައް ބެލުންތެރިންނާ ހިއްސާކޮށްލެވޭތޯ އަބަދުވެސް އަޅުގަނޑު މަސައްކަތް ކުރަން. މި ދުވަސްކޮޅުގަ އެންމެ ބާރަށް އަޅުގަނޑުމެން އަޑުއިވިގެން މިދަނީ ވޮލީބޯޅައިގެ ކަންތައްތައް. ދާދި ފަހުން އެފްއައިވީބީ މިވަނީ ވޮލީބޯޅައިގަ މިހާރު ޖެހިފަވާ މައްސަލަގަނޑު ހައްލެއް ގެނައުމަށްޓަކާ ގައިޑްލައިން އެކުލަވާލާފަ. އެގޮތުން މި މަހުގެ 26 ވަނަ ދުވަހު ކޮންގްރެސްއެއް އަދި ހަމައެއާއެކީގަ 1 ވަނަ ދުވަހު އިންތިހާބީ ކޮންގްރެސްއެއް ބޭއްވަން މިހާރު މިވަނީ ހަމަޖައްސާފަކަން ފާހަގަކޮށްލަންޖެހޭ. އެއާއެކީގަ ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ ރައީސްކަމަށް ކުރިމަތިލާ ބޭބޭފުޅުން އަޅުގަނޑުމެންނަށް މިހާރު ކޮންމެސް ވަރަކަށް އައިޑެންޓިފައި ކުރެވިފަ. އެގޮތުން އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ވޮލީބޯޅައިގެ ކުރިއަށް އޮތް އިންތިހާބުގަ ވާދަކުރައްވާނެކަން އިޢުލާން ކުރައްވާފައިވާ މުޙައްމަދު ރަނޭޝް އަދި ހަމައެއާއެކީގަ އަލީ އަޝްރަފް. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ރަނޭއަކީ ވޮލީގެ ތެރެއިން ހަމަ މިއަދާ ހިސާބަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ފަރާތެއް. ވޮލީބޯޅައިގެ އެންމެ ފުންނާބު އުސް ކުޅުންތެރިންގެ ތެރެއިން ހިމެނޭ ކުޅުންތެރިއެއް އަދި ހަމައެއާއެކީ ހިންގުމުގެ ދާއިރާގަވެސް މަސައްކަތްކޮށްފަ. އަޝްރަފަކީ ވެސް ހަމަ ވޮލީބޯޅައިގެ ތެރޭގަ އުޅުއްވާ ވަރަށް ގިނަ ދުވަސްތަކެއް ވެއްޖެ، ވަރަށް ގިނަ ހިދުމަތްތަކެއް ކުރައްވާފަ. އެހެންވީމަ ދެބޭފުޅުންނަކީ ވެސް ވޮލީގެ ދެބޭފުޅުން. ހަމަ ޔަގީނުވެސް ވޮލީބޯޅައޭ ބުނީމަ ތި ބޭފުޅުންގެ ނަންތައް ހަމަ ޔަގީނުވެސް އަންނާނެ. އެހެންވީމަ އެއާއެކީގަ ހަމަ އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވި ކަމަށްޓަކާ ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. ރަނޭ، މި އަޅުގަނޑު މި ފާހަގަކޮށްލި ގޮތަށް ކުރިއަށް މިއޮތް އިންތިހާބުގަ ރައީސްކަމަށް ކުރިމަތިލާނެކަން މިހާރު އިޢުލާން ކުރައްވާފަ މިވަނީ. އެންމެ ފުރަތަމަ ހަމަ އަހާލާ ހިތްވަނީ ކިހިނެއްތޯ މި ޑިސިޝަން ނެގީ، މި ކިހާ ވަރަކަށް ވިސްނާފަ، ކޮބާތޯ މީގެ ބޭނުމަކީ، ވޮލީބޯޅަ އެސޯސިއޭޝަން ރައީސްކަމަށް ކުރިމަތިލާން ނިންމީ ކޮންކޮން ގޮތްގޮތަކަށް ވިސްނާފަތޯ؟ އެންމެ ފުރަތަމަ މީގަ މި ބަލާންޖެހެނީ ކުރިއަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. މި ކުރިއަށް ވިސްނާ ބަލާލާއިރުގަ އަޅުގަނޑު މި އެޑްމިނިސްޓްރޭޓިވް ދާއިރާގަ ފުރަތަމަ ފުރުސަތު ލިބިގެން ދިޔަ މުޙައްމަދު ލަތީފްގެ ދައުރުގަ އަޅުގަނޑު ހަޒާންދާރެއްގެ ގޮތުގަ. ދެން ހުއްޓާ އޭރުގަ އަސާސީ ގަވާއިދަށް އައި ބަދަލެއްގެ ތެރެއިން އަޅުގަނޑު ސީނިއާ ނައިބު ރައީސަކަށް ބަދަލުވެގެން މިދަނީ. ގޮސް ދެން އަޅުގަނޑު އޭރުގަ ވިސްނާލިއިރުގަ މި ބައެއް މަސައްކަތްތައް އެތާ އެތެރޭ ކުރެވި ކުރަން ފަށާފަ އެއަށް އިންޓްރެސްޓް އުފެދިފަ ހުރީ. އަޅުގަނޑަކީ މި ކުޅުންތެރިޔަކަށް މި އުޅެފަ އަޅުގަނޑުގެ ކެރިއަރ ޑިވެލޮޕް ކުރިއިރުގަ ކޯޗިންގެ ފުރުސަތު އަނެއްހެން ނެތް، ނުލިބުނު އަސްލު ހަގީގަތުގަ ކުޅުންތެރިއެއް އަޅުގަނޑުގެ ޓައިމް ހުރި ގޮތުން. އެހެނަސް މެނޭޖްމަންޓް ދާއިރާގަ އަޅުގަނޑު ވަރަށް އިންޓްރެސްޓް ހުރޭ. އަޅުގަނޑު އަމިއްލައަށްވެސް މި އަޅުގަނޑު އަމިއްލަ ވިޔަފާރި ތެރޭގަވެސް މެނޭޖް ކުރަމުން މިދަނީ. ދެން އޭރުގަ އެ ލިބުނު ފުރުސަތުގަ އަޅުގަނޑު ކުރި މަސައްކަތްތައް ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ މާހައުލު އޭރުގަ އޮތް ގޮތުން އަޅުގަނޑަށް އޭތި ތަންފީޒު ނުކުރެވިގެން ދިޔައީ. ދެން އަޅުގަނޑު ގެއަށް ގޮސް ވިސްނާލިއިރުގަ މި ވާގޮތަކީ މި ތަންފީޒު ކުރަން އަޅުގަނޑުގެ ފިކުރެއް، އަޅުގަނޑު ގެންގުޅޭ ޕްލޭނެއް ތަންފީޒު ކުރަން މި ބޭނުން ވަނީ އަޅުގަނޑަށް ފުރިހަމަ އިހުތިޔާރާ ބާރު. އިނގޭތޯ؟ ދެން އެހެން ނޫނީ ވަރަށް އުނދަގޫ ކަންކަން ކުރަން. އެ ވާގޮތަކީ އޭރުގެ ހުންނަ ލީޑަރަކަށް ހުރޭ މި ޕްރެޝަރތަކެއް އެގްޒެކެޓިވް ކޮމިޓީން. އެހެންނަމަވެސް އަޅުގަނޑުގެ ވިޝަންއެއް ހިފައިގެން އަޅުގަނޑު ޓީމެއް ހަދައިގެން އައިސްއިއްޔާ ވޮލީބޯޅައަށް ހިދުމަތްތަކެއް ކުރެވޭނެ މަގު ފަހިވެގެން ދާނެ ކަމަށް ފެންނާތީވެ އަޅުގަނޑު ހަމަ ހިތަށް އެރީ މިއީ އެންމެ ރަނގަޅު ފުރުސަތެއް. މިހާ ދިގު ހުއްޓުމަކަށް ފަހު ވޮލީބޯޅަގެ ހުރި މި އޮޅުބޮޅުންތައް ސާފުވެގެން އަންނައިރުގަ އެ ފުރުސަތު ހޯދަން. އެގޮތުން ދެން އަޅުގަނޑު ކްލަބްތަކާ ވާހަކަ ދެއްކި، ދައްކާފަ އަޅުގަނޑަށް މި ކޮންވިންސް ކޮށްދިނީ އަޅުގަނޑުގެ ފަހަތަށް ކްލަބްތައް އަރާނެ ކަމަށާ ހަމަ މީ އެންމެ ރަނގަޅު ދަނޑިވަޅު ކަމަށް. އަދި މި އަޝްރަފް، މި ކިހިނެއްތޯ މި ޑިސިޝަން މި ރަނޭއާ އެކީގަ ނިކުންނަން އެހެންތޯ ނިންމާ؟ ދެ އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަ ފެނުމަށް ތިން ކެނޑިޑޭޓުން ވެސް ވުމަކީ އެކަށީގެން ވާ ކަމެއް. ހަމަ ޔަގީނުވެސް ދެ ކެނޑިޑޭޓުން އެބަ އުޅޭ. އޭގެ ތެރޭގަ އެކަކަކީ ރަނޭ، އަދި ހަމައެއާއެކީގަ ދެން އިތުރު ދެ ކެނޑިޑޭޓުންގެ ނަންތައް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ. އޭގެ ތެރޭ އެއް ކެނޑިޑޭޓް ޔަގީންކަމާއެކު އިޢުލާނުވެސް ކޮށްފައި. ކިހިނެއްތޯ ރަނޭ އިޚްތިޔާރު ކުރީ؟ ދެން އަޅުގަނޑަކީ ވޮލީ 2008ކުން ފެށިގެން ޓީމްތައް ނެރުމާ، މެނޭޖްމަންޓް އަދި ކޯޗިން ދާއިރާއިން އެކި ގޮތްގޮތުން ވާހަކަ ވޮލީއަށް ހިދުމަތްތައް ކުރަމުން މި އަންނަނީ. ދެން މިގޮތުން އަޅުމެންނަށް ދިމާވާ އެންމެ ބޮޑު އެއް ދައްޗަކީ ކުރަންޖެހޭ ހަރަދުތަކާ އެއްޗެހި. ދެން މިކަންތައްތައް އަޅުމެން މިހާތަނަށް މި އައީ އެކި ފަރާތްތަކުގެ އެހީތެރިކަމާ އެކީގަ ކުރިއަށް. ދެން އަޅުން ގަބޫލު ކުރާ ގޮތުން ވެއްޖިއްޔާ އަބަދަކު މިގޮތަކަށް މިކަމެއް ނުކުރެވޭނެ. އެހެން އެސޯސިއޭޝަނާ ސަރުކާރުގެ އެއްބާރުލުން ވެސް ލިބިގެން ނޫނިއްޔާ އެހެން ހަރުފަތަކަށް މިކަންތައް ގެންދިއުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. އެހެން ދެން އަޅުމެން މި ރަނޭއާ އެކީގަ އުޅޭތާ ފުދޭވަރަކަށް ދުވަސް ވެއްޖެ. އޮފީސް ދައުރުން ފެށިގެން ކަހަލަ ގޮތަކަށް ހަމަ އެއްކޮށް އުޅެމުން އައީ. އެހެންވީމަ ހިޔާލާތާ ފިކުރު ވަރަށް އެއްގޮތް. އެކި ގޮތްގޮތުން އެހީތެރިކަން ވެސް ލިބެމުން އަންނަނީ ކުޅިވަރުގެ ގޮތުން ވެސް. ދެން އަޅުން ވާހަކައަކީ މި ހުރިހާ ގޮތަކަށް ވިސްނޭއިރުގަ އެހެން ކެންޑިޑޭޓުން ވެސް އަޅުން ވެސް ވާހަކަ ދެކެވިފަ ވަނީ. އެކަމަކު އަޅުގަނޑަކަށް އެހާ ރަނގަޅު ޕްރޮޕޯސަލްތަކެއް އަސްލު ނެތް މި ކުޅިވަރަކަށް ދެވިފައެއް. އެހެން މި ދިޔަ ދޮޅު އަހަރަކީ މި ރާއްޖޭގެ ވޮލީއަށް ވެސް އަނެއްކާ ކޮވިޑާ ހެދި ވަރަށް ގިނަ އުނދަގޫތަކެއް ދިމާވެފަ އިން އަހަރެއް. އެހެންވީމަ، އެކަމުން އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެއްކޮށް މަސައްކަތް ކުރަން ލިބިފަ މިވަނީ. އެހެންވެ، މީ ފުޅާ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް ހިޔާލު އެއްގޮތް ވާކަމަށް ވާތީވެ، އަޅުން ޗޫސް ކުރީ މިގޮތަށް ކުރިއަށްދާން. މި، އަނެއް މި ކޮންމެ ކުޅިވަރަކީ ޓީމެއް އެހެންތޯ؟ ޓީމެއް ވެގެން ކުޅިވަރަކަށް ވަނީ، ނިކުންނައިރުވެސް ޓީމަކަށް ވާންޖެހޭ އެހެންތޯ؟ މި ކިހާވަރެއްގެ ޓީމެއް އެބައޮތްތޯ؟ ކޮބާތޯ ޓީމަކީ؟ ދެން އަޅުގަނޑު ފަހަތުގަ ވަރަށް ބޮޑު ޓީމެއް އޮވޭ އިނގޭތޯ. ދެން އެކަމަކުވެސް އަޅުގަނޑަށް ހީވަނީ 26 ވަނަ ދުވަހު ނިމިގެންދާ އަސާސީ ގަވާއިދުގަ މި ލިޔެފަ މި އޮންނަނީ ވަކި ވަރަކަށް އަދަދު މި ޖަހަން މި އޮންނަނީ. އެހެން އަޅުގަނޑަށް އޭގެ ތެރެއިން މަދު ބަޔަކު އަޅުގަނޑަށް މި ޕިކް ކުރެވެނީ އިނގޭތޯ. އަޅުގަނޑު އެކްސްކޯއެއް ގެންނަ. އެހެން ނަމަވެސް އަޅުގަނޑު ފަހަތުގަ މި އެ ދަންނަވަންޏާ އަޅުގަނޑު ޓީމުގަ އެކްޓިވްކޮށް ހަރަކާތްތެރިވާނެ ހަމަ ގައިމުވެސް 1979ގަ ދިވެހިރާއްޖެ ރީޔޫނިއަންއަށް ދިޔައިރުގަ އެ ޓީމުގެ ކުޅުންތެރިޔަކަށް ވާ މި މުހައްމަދު ރާމިޒް، ރާމްބެ، އެންމެންގެ ރާމްބެ. ދެން ރާމްބެއަކީ މިވަގުތު ވޮލީގަ މެދުތެރެއިން ކުޑަކުޑަކޮށް މަޑުޖެހިލާ ހުއްޓަސް މިވަގުތު ވޮލީގަ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ ބޭފުޅެއް ހަގީގަތު. ދެން އޭރުގެސް ވަރަށް ގިނަ ޓީމްތަކާ އެއްކޮށް މި ވޯކް ކޮށްފަ، ވަރަށް ގިނަ ޓީމްތަކުގެ މެނޭޖަރަކަށް އުޅެފަ، ވަރަށް ގިނަ ސީނިއާ ކުޅުންތެރިން، ހާއްސަކޮށް ނަދީމް، ފައްލޯ، ސަޑިއްކެ، ޖައްލަ، ސިމްބެ، މި ކުޅުންތެރިންނާ އެއްކޮށް އެ ކުޅުންތެރިން ގޮވައިގެން މި ނުކުމެ މަސައްކަތް ކުރި ބޭފުޅެއް. ދެން އޭނަޔާ އެއްކޮށް އަޅުގަނޑާ އެއްކޮށް ހަމަ އެބައުޅޭ މި ފަހަތުގަ ހަމަ މި ދެންނެވި ހުރިހާ ކުޅުންތެރިންގެ ސަޕޯޓް އަޅުގަނޑަށް ވަކިވަކިން މިކަމަށް ހިތްވަރުދީ މި މެސެޖާ އަދި ބައެއް މޭޒުތަކުގަ އަޅުގަނޑު މި ވާހަކަވެސް ދައްކާފަ އެބަހުރި މިއާ ބެހޭ ގޮތުން. ދެން ހަމަ ހިތްވަރުދީ އަޅުގަނޑަށް މީގަ މަގު ދައްކާނެ މީހުން އެބަތިބި. މިސާލަކަށް މި ރާއްޖޭގަ ދެން އަޅުގަނޑު ނުދަންނަން ސައްޔިދު އަލީ ކިޔާ ބޭފުޅެއް އިނގޭތޯ. އަޅުގަނޑު ދަންނަނީ ކުޅިވަރުގަ ވަރަށް ލެޖެންޑަރީ ބޭފުޅެއް ސައްޔިދު އަލީ ކިޔާ އިނގޭތޯ. ދެން އަޅުގަނޑަށް އެއީ އަޅުގަނޑުމެން ކުޑައިރުވެސް ވަރަށް ގަދަޔަށް ކުޅޭ ބޭފުޅެއް. މި ދެ ކުޅިވަރުން ވެސް ވަކި ކުޅިވަރެއް ނޫން، ޓީޓީ، ފުޓުބޯޅަ، މި ވޮލީ. އަޅުގަނޑު ފަހަތުގަ ހަމަ ހިތްވަރު ދޭން ސައްޔިދު އަލީ އެބަހުރި. އެ ހިތްވަރު އަޅުގަނޑަށް ދެނީ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވަން ކެރޭ އަޅުގަނޑު ވޮލީބޯލް ވެޓްރަންސްގެ ތެރޭގަ އަޅުގަނޑު ކުރާ މަސައްކަތްތައް ބަލައިގަންނަ ވަރު އިނގޭތޯ. އެ ކޮންމެ އަޅުގަނޑު ވެގެނެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު ކުރާ މަސައްކަތްތައް ކަމުގޮއްސަ އޭގެ ތެރޭގަ މި އަޅުގަނޑު އުޅޭ ހަރަކާތްތެރިވާ ގޮތުން ހެން އަޅުގަނޑަށް ހީވަނީ. ހަމަ އެހެން އަޅުގަނޑާ ވާހަކަ ދައްކާނެ މި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ނެރެގެން އޭރު މި އެންމެ ވަރުގަދަ އަޅުގަނޑުވެސް ގެންގޮސްގެން ހަމަ މި އެކަން ކުރި އިސްމާލް ޝިހާބް ވެސް އިނގޭތޯ. ވަރަށް އެކްޓިވްކޮށް އޭރު ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ފަހަތުގަ ހުންނެވި ބޭފުޅެއް. އަޅުގަނޑާ ހަމަ އެންމެ ދުވަހެއްވެސް ނުދާނެ ވޮލީ ވާހަކަ ނުދައްކާ އަޅުގަނޑު ދެމީހުން އިނގޭތޯ. އެހެންވީމަ އެބޭފުޅުން އަޅުގަނޑު ފަހަތަށް އަރާ ހަމަ މިއަދު އަޅުގަނޑު ކޮއްޕަން ފެށީމަ އަޅުގަނޑު ހިތަށް އަރާފި ކޮންމެ ގޮތަކަސް އަޅުގަނޑު ޓީމް ވަރަށް ބޮޑޭ. އެކަމަކު އޭގެ ތެރެއިން ވަކި ބައެކޭ އަޅުގަނޑަށް މި އެކްސްކޯގެ ތެރޭގަ މި ހިމެނެނީ. ދެން އެބޭފުޅުންނާ ވާހަކަ ދެއްކެވިގެން އަޅުގަނޑު އެކްސްކޯ މި ހަދަނީ. އެހެންވީމަ އަޅުގަނޑު ޓީމް ވަރަށް ބޮޑު. އެހެން ނަން ކިޔަން ވެއްޖެއްޔާ ވަރަށް ދިގު. އިނގޭތޯ. އަޅުގަނޑަކަށް ނެތް ވޮލީ އާއިލާއޭ ބުނެވޭކަށް ވެސް. އެއަށްވުރެ މާ ބޮޑު. އާއިލާއަކަށް ވުރެން ވެސް މާ ބޮޑުކޮށް މިއޮތީ އަޅުގަނޑުގެ ޓީމް. އެހެންވީމަ މި ހިތްހަމަޖެހޭ ވަރުގެ ޓީމެއް އެބައޮތްތޯ؟ އެހެން. އަޅުގަނޑު ހިތްހަމަޖެހޭ އިނގޭތޯ. އަޅުގަނޑު ހިތްހަމަޖެހޭ. އެއްވެސް މީހަކު އަޅުގަނޑު ޓީމުގަ ބާކީވެފައެއް ނެތް. ހަމަ ވޮލީއޭ ކިޔާ އެންމެން އަޅުގަނޑު ޓީމުގަ އެބަތިބި އިނގޭތޯ. ދެން މީގަ ވިސްނަންޖެހޭކަން އަޅުގަނޑު ހީވަނީ ދެން މެޗަކަށް އަރާއިރު ދެ ޓީމް އޮންނާނެ. އެހެން ނަމަވެސް އެއީކީ ދެ ޓީމެއް ނޫން. އެއީ ހަމަ ވޮލީ ކުޅޭ މީހުން އިނގޭތޯ. އެ މި ނިމިގެންދާއިރު އެންމެންނަކީ އެއްބައެއް. ދެން ހަމަ ވަކިވަކިން އެ ޓީމުގަ ތިބޭ ބޭފުޅުން އަޅުގަނޑާ މީޓު ކުރޭ. އަޅުގަނޑުގެ ހިޔާލުތަކަށް ސަޕޯޓް ވެސް ދޭ. އަދި އެކޮޅަށް ސަޕޯޓް ކުރިޔަސް ވެސް އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރާނެ ވާހަކަ ވެސް އެބަ ބުނޭ. އެހެންވީމަ އެއަކު އަޅުގަނޑަށް ކިޔަން ނުވޭ އެއްވެސް ހިޔާލު ތަފާތުމެއް އޮތްހެނެއް. މީ ހަމަ އެއް ޓީމެއް. އަޅުގަނޑު ޓީމު މާ ބޮޑު އިނގޭތޯ. އާއިލާއަކަށް ވުރެ މާ ބޮޑުކޮށް މިއޮތީ. އައްސަ މި ޓީމެއްގެ ގޮތަށް އަޅުގަނޑު މި ފާހަގަކޮށްލި މަސައްކަތް ކުރާ އިރުގަ ހިޔާލު އެކިގޮތްވާނެ އެހެންތޯ؟ އަސްރާ ގަބޫލުކުރާތޯ މިހާރު ވޮލީބޯލް އެސޯސިއޭޝަން މި ހާލަތެއްގަ އުޅޭތާ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް ވެއްޖެ އެހެންތޯ؟ ދެން ކޮވިޑު އައިމަ ފަހަރުގަ އެހާ ބޮޑަށް އިމްޕެކްޓް ނުދައްކަނީ ކަމަށްވެސް ވެދާނެ، އިފެކްޓް ނުކުރަނީ ކަމަށްވެސް ވެދާނެ. މި ކިހާ ބުރަ އުނދަގޫ މަސައްކަތްތަކެއް ކުރަން ޖެހޭތޯ މިހާރު އޮތް ހާލަތަށް ބަލާއިރު؟ ތިޔަ އެއްޗެއް ދަންނަވާނަމަ، މި އުނދަގޫ ދުވަސްކޮޅުގަ ނެޝަނަލް ޓީމް މެނޭޖަރެއްގެ ގޮތުން ވެސް މަސައްކަތް ކުރަން ޖެހިފަ މިއޮތީ އަޅުގަނޑަށް. ދެ ހުރިހާ ކުޅުންތެރިންތަކާ މިނިސްޓްރީއާ މި ހުރިހާ ކޯޗުންނާ އެއްކޮށް ކުރަން ޖެހިފަ މިއޮތީ، އުޅެން ޖެހިފަ މިއޮތީ އަޅުގަނޑަށް މި ދުވަސްކޮޅު. އެހެންވީމަ މި ހުރިހާ އެންމެންގެ ދަތިތަކާ މި ހުރިހާ ކަމެއް އެންމެ ބޮޑަށް ތަހައްމަލް ކުރަން ޖެހިފަވާ އެކަކީ އަޅުގަނޑު. އެހެންވީމަ މިވަގުތު އަޅުމެންނަށް މި ހުރިހާ އެންމެންގެ ވެސް އެއްބާރުލުން އެބަ ލިބޭ. ދެން ވާހަކައަކީ ޓީމެއް ހަމަ މިއޮތީ، ރަނޭޝް ވެސް ދެންމެ އެ ބުނި ގޮތަށް އެބަ އުޅޭ އެކި ފިކުރުތަކުގެ މީހުން. އެކަމު އެމީހުންގެ މެއިން ޓާގެޓަކީ ރާއްޖޭގެ ވޮލީބޯޅަ އެހެން ހަރުފަތަކަށް ގެންދިޔުން. މިކަން އެރުވުމަށްޓަކާ ހުރިހާ އެންމެން ވެސް އާބަސް އެބުނަނީ. މި އުނދަގޫ ހާލަތެއްތޯ ވޮލީ ކުރިއަށް ގެންދަން ކިހާ މަސައްކަތެއް އެފަޓެއް ލާންޖެހޭ ހާލަތެއްތޯ؟ އަޅުން ދަންނަވާނީ ހަމަ ސުމަކުން ފަށަންށޭ އަޅުން މިހާރު ޖެހޭނީ. މިހާރު ރާއްޖޭގެ ވޮލީ މިއޮތް ހިސާބުން އިތުރު ހަރުފަތަކަށް ދާން ބޭނުން ކަމަށް ވެއްޖެ ހަމަ ސުމަކުން އަޅުމެން ފަށަން ޖެހޭނީ. ވަރަށް ގިނަ ބައެއްގެ އެއްބާރުލުމާ ލިބިގެން ނޫނީ އަޅުމެންނަކަށް މިކަން އިތުރު ހަރުފަތަކަށް ނެއްދެވޭކަށް. ސަރަހައްދީ ގޮތުން ބަލާއިރު އެހެން ގައުމުތައް އުޅެނީ މިހާރު މާ ކުރީގެ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ. މި ރަނޭ މި އަސްރޭ ފާހަގަކޮށްލި ގޮތަށް މި ހާލަތު ވަރަށް އުނދަގޫ ހާލަތެއްގަ އެހެންތޯ ރައީސްކަމަށް ކުރިމަތިލާން ތި ނިންމެވީ ވެސް. މި ރަނޭ ގަބޫލު ކުރާ ގޮތުގަ މިހާރު ވޮލީ މިއޮތް ހާލަތުން ކިހާ އުނދަގޫތޯ އަރާގެން ނޫނިއްޔާ ކިހާ ހިސާބަކުންތޯ ފަށަން ޖެހޭ؟ މިހާރު އަޅުގަނޑުމެންނަކީ އެ ދިވެހިރާއްޖޭގެ ވޮލީބޯޅައަކީ މި ރީޖަނަލް ފެންވަރުގަ މިހާރު މެޑަލް ހޯދާ މި ކުޅިވަރެއް. އިނގޭތޯ އަޅުގަނޑުމެން އެންމެ ފަހުން ގޮސް އަންހެން ޓީމު ސިޔައީ އަޅުގަނޑުމެން މެޑަލް ހޯދާގެން. ފިރިހެން ޓީމަކީ މެޑަލް ހޯދަމުން އަންނަ ޓީމް. އެހެން އަޅުގަނޑުމެންގެ ވޮލީބޯޅަ މިއޮތީ ހަގީގަތުގަ އަނެއްހެން ބަލާއިރުގަ ރީޖަނަލް ވައިސްކޮށް ބަލާއިރު ފުދޭވަރަކަށް ރަނގަޅު މިއޮތީ. އެހެންނަމަވެސް މެޑަލްއެއް ހޯދުމަކީ ފަސޭހަ ކަމެއް. އިނގޭތޯ؟ އެކަމް އަޅުގަނޑަށް މިހާރު އަޅުގަނޑަށް އެތާ އެތެރެއަށް ވަދެވި ކުރަންޖެހޭ މަސައްކަތު ހުންނަނީ މެޑަލް ދިފާއު ކުރުން މި އޮންނަނީ. އިނގޭތޯ؟ ދިފާއު ކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެ ދިފާއު ކުރަން ބަލާއިރު އަޅުގަނޑާ އެއްކޮށް ރީޖަނަލީ ތިބި މި ގައުމުތަކުން މިހާރުވެސް މަސައްކަތް ކުރަމުންދަނީ ހަރުދަނާ އެޑްމިނިސްޓްރޭޝަނެއްގެ ދަށުން. އެހެން އަޅުގަނޑަށް ދިމާވާނެ އެންމެ ބޮޑު ގޮންޖެހުމަކީ އަޅުގަނޑުމެންގެ އެޑްމިނިސްޓްރޭޝަން ހަރުދަނާކޮށް އަޅުގަނޑުމެންގެ މި ގަވަނަންސް އިޝޫތައް ރަނގަޅުކުރުން. އިނގޭތޯ؟ ގަވަނަންސް އިޝޫތައް ރަނގަޅުކޮށް، މި އުސޫލެއްގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް މި ވޮލީބޯޅައިގެ މި ހަރަކާތްތައް ފެއްތިކަމަށް ފައްތާގެން މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަށް މާ ބޮޑު ގޮންޖެހުންތަކެއް ނެތް. އެއީ އަޅުގަނޑަށް މި ފެންނަނީ އެހެން ނޫނީ، އެހެން އަހަރުތަކާ ހިލާފަށް ކުޅިވަރަށް ހާއްސަކޮށް ދިވެހި ކުޅިވަރަށް ވަރަށް ބޮޑު އީދެއް އައިސްގެން އުޅޭތަން. އިނގޭތޯ؟ ވަކި ކުޅިވަރެއް ނޫން. ވަރަށް ބޮޑު އީދެއް އައިސްގެން އުޅޭތަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް 18 މަސް ދުވަސް ވީއިރުގަ މި މަޑުޖެހިފަ އޮތީމަ އަޅުގަނޑުމެންގެ ބައެއް ކުޅުންތެރިންނަށާ ކޯޗުންނާ އަދި ޓެކްނިކަލް ބޭފުޅުންނަށް ބައެއް މަންޒަރުތައް ނުފެނި ހިނގައްޖެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ވަރަށް ބައިވަރު މަންޒަރު ފެނި، ވަރަށް ބައިވަރު މަސައްކަތުގަ ބައިވެރިވެފަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ބުނާނީ، އަޅުގަނޑަށް ވަދެވޭއިރު އިންނާނީ އަޅުގަނޑުމެންގެ ވަރަށް ފަޅާފަ، ވަރާގަ އެ ވަރު ޖެހި އަޅުގަނޑަށް ފިޔަ ޖެހެން ފެށިފަ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑަކަށް މިވަގުތަކު ނެތޭ މާ ބޮޑު ގޮންޖެހުންތަކެއް. އެހެން ނަމަވެސް ކޮވިޑުގެ ހާލަތާ ހެދި އެ އަންނަ ދަތިތަކެއް ހަމަ ހުރިހާ ގައުމަކަށް ހުރިހާ ކުޅިވަރަކަށް އެ އަންނަ ގޮތަށް އަޅުގަނޑު އަންނާނެ. އަދި މި އަޅުގަނޑު ސުވާލު މި ކޮށްލި ސަބަބަކީ، ރަނޭގެ ވާދަވެރި އިނގޭތޯ؟ ދެން ޓީމެއް އޮންނާނެ، ދެ ޓީމެއް މި އޮންނަނީ އެހެންތޯ؟ ކުޅިވަރެއްގެ ވެއްޖެ ވާދަވެރިން ބުނާ ވާހަކައެއް އޮވޭ އިނގޭތޯ؟ އޭގެ ތެރެއިން އެއް ވާހަކައެއް މި ރަނޭކީ ވަރަށް ބިޒީ ބޭފުޅެކޭ އިނގޭތޯ؟ މި ދެންމެ ވާހަކަވެސް ފާހަގަ ކުރައްވާފި އަމިއްލަ ވިޔަފާރި އެބައޮތް އެހެންތޯ؟ ވިޔަފާރި ބުނިޔަސް ބޮޑެތި ވިޔަފާރިތައް ވަރަށް ގިނަ ވަގުތު ދޭންޖެހޭ. އެއާއެކީގަ ރަނޭއަކީ ޕައިލެޓެއް. އެހެންމަ މި އެ ވަޒީފާގެ ގޮތުން ވެސް ވަރަށް ގިނަ ވަގުތު ދޭންޖެހޭ. އެހެންމަ މި އޮތް ހާލަތަށް ބަލާއިރު ކިހިނެއްތޯ ވަގުތު ދެވޭނެތޯ ވޮލީއަށް؟ އަޅުގަނޑު ގަބޫލުކުރާނެ އަޅުގަނޑަކީ ވަރަށް ކޮމިޓެޑް މީހެކޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ސެލްފް ވެސް ބަލާގަންނަނީ އެގޮތަށް. އަޅުގަނޑު ކުރަން ނުކުންނަ ކަމެއް އަޅުގަނޑު ކާމިޔާބު ވަންދެން މަސައްކަތް ކުރާނެ. އެ އަޅުގަނޑު ނުބަލާނެ ދުވާލަކު 8 ގަޑިއިރުތޯ، 6 ގަޑިއިރުތޯ، އަދި 16 ގަޑިއިރުތޯ. އެ އަޅުގަނޑު ކުރަން ނުކުންނަ ކަމެއް ހާސިލް ކުރަން އަޅުގަނޑު ކުރަން ހުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރާނެ. އަޅުގަނޑު މިއަށް އަސްލު އިންޓްރެސްޓް އުފެދިގެން އަޅުގަނޑު މަސައްކަތް ފަށާފަ އިންނާނީ، ރައީސްކަމަށް އަޅުގަނޑު ވިސްނާފަ އިންނާނީ 2019 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހު. އިނގޭތޯ؟ އޭރުން ފެށިގެން އަޅުގަނޑު އެ މަސައްކަތް ކުރަމުން. ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ލިބުނު އެންމެ ބޮޑު ފުރުސަތަކީ ކޮވިޑުގެ ހާލަތުގަ މުޅި ދުނިޔެ ހުއްޓިގެން ދިޔަ ދިޔުން. އަޅުގަނޑު ހިތްވަރެއް ދުލެއް ނުކުރަމޭ. އިނގޭތޯ؟ އަޅުގަނޑު ކޮމްޕިއުޓަރު ކައިރީ ދުވާލަކު 4 ގަޑިއިރު ހޭދަކުރަން. އިނގޭތޯ؟ އަޅުގަނޑު އެކްސިކިއުޓް ކުރާނެ ބައިވަރު ޕްރޮގްރާމް އެބަހުރި، ބައިވަރު ޕްލޭންސް އެބަހުރި، އެ ޕްލޭންސްތަކަށް ފައިސާ ހޯދާނެ ގޮތް އެބަހުރި، އެ ފައިސާ ހޯދާނެ މީހުންނާ އަޅުގަނޑަށް ވާހަކަ ދެއްކެވިފަ އެބަހުރި، ޕްލޭންގަ އަޅުގަނޑު ޔޫސް ކުރާނެ ޓޫލްސް އެބަހުރި، މި މޭންޕަވަރ އެބަހުރި، ޓެކްނިކަލް އިންސްޓްރަކްޝަންސް އަޅުގަނޑަށް ލިބިފަ ހުރި. އެހެން ވޭތުވެދިޔަ 18 މަސް ދުވަހަކީ ހަގީގަތުގަ އެކްޓިވްކޮށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮވެގެން އަޅުގަނޑަށް އެތަނަށް ވަދެ މަސައްކަތް ކޮށްގެން އަޅުގަނޑަށް ލިބޭނެ ވަގުތަށްވުރެ މާ ބައިވަރު ވަގުތު. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ލޮކްޑައުން، ފަރިޔާޒް ވެސް އަޝްރަފް ވެސް ލޮކްޑައުންގަ ހުންނެވި. އެހެންވީމަ ލޮކްޑައުންގަ އެ ހޭދަވި ވަގުތު ތެރޭގަ އަޅުގަނޑު ބައިވަރު ހޯމްވޯކް ހަދާފަ އެއްޗެއް އެހެރީ ހަމަ އަޅުގަނޑު އެންމެ ބަޓަނަކަށް ފިއްތާލީމަ އެކްސިކިއުޓް ވާވަރަށް. އެހެންވީމަ އަޅުގަނޑަކީ ވަރަށް ކޮމިޓެޑް މީހެއް. އަޅުގަނޑު ކުރާ ކަމެއް އަޅުގަނޑު ކުރާނީ ވަރަށް ސްޓައިލްގަ ރަނގަޅަށް، އެންމެންގެ ލަފާގެ މަތިން އެންމެ ރަނގަޅަށް އެންމެ ފެއާކޮށް ކުރާނީ. އެހެންވީމަ އަދި އަޅުގަނޑުގެ ވިޔަފާރިއެއް އޮތަސް އަޅުގަނޑު އަދި ޕައިލެޓަކަށް ވިޔަސް އަޅުގަނޑުގެ މި ޑެއިލީ ޝެޑިއުލްގަ އަދި ވަރަށް ބައިވަރު ޖާގަ އެބަހުރި. އިނގޭތޯ؟ އަޅުގަނޑަށް އަދި އަޅުގަނޑުގެ ސެލްފް އަނެއް ޕުޝް ކޮށްލައިގެން އަޅުގަނޑަށް ހޯދޭނެ ބައިވަރު ޖާގަ އެބަހުރި. އަޅުގަނޑުގެ ސްޓައިލެއް ނޫން މައިކްރޯ މެނޭޖް ކޮށްގެން އެސޯސިއޭޝަނެއްގެ އަމްބްރެއްލާގެ ދަށުގަ ހަމައެކަނި އަޅުގަނޑަށޭ އިނގޭނީ. ނޯ. އަޅުގަނޑުގެ ތިބޭނެ ސްޓާފުން، އަޅުގަނޑު ތިބޭނެ ޓެކްނިކަލް ބޭފުޅުން، އަޅުގަނޑު އޮންނާނެ އެކްސްކޯ ވެސް އެޑްމިނިސްޓްރޭޓިވް ސްޓާފުން ވެސް ތިބޭނެ. އަޅުގަނޑުގެ ވިސްނުމަކީ ހަމަ ޑެލިގޭޓް ކޮށްގެން މޮނިޓަ ކޮށްގެން ކަންކަން ކުރުން. އެންމެންގެ ބައިވެރިވުން މީގަ އޮތުން. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުގެ ބިޒީކަމެއް ނުފެންނާނެ އިނގޭތޯ. އެހެން ވަގުތު ދެވޭނެ. ވަގުތު ދެވޭނެ. އަދި މި އަސާ މި މިހާރު އެފްއައިވީބީން ނިންމާފަވާ ގޮތަށް ބަލާލާއިރުގަ ނުވަ ކުލަބެއް މިއޮތީ. އެހެންތޯ؟ އެ ރަނގަޅުތޯ އެ އަދަދު؟ ރަނގަޅު، ނުވަ ކުލަބެއް. ކިހިނެއްތޯ އެ ރަނގަޅު ވާހަކަ ތި ފާހަގަކުރަނީ؟ މި ވޮލީގެ ވަރަށް ދުވަސް ވެއްޖެ އެހެންތޯ ކުޅޭތާ؟ ވަރަށް ޒަމާން ވެއްޖެ ކުޅޭތާ. އެހެންވީމަ ނުވަ ކުލަބު މި ވޮލީބޯލް އެސޯސިއޭޝަން އިންތިހާބެއްގަ ވޯޓު ލާން އޮތުމަކީ އެ ކިހިނެއް ގަބޫލު ކުރާ ކަމެއް؟ މިހާރު އެފްއައިވީބީ ނިންމާފައި އޮތީ ކުޅުމަށް ބަލާފަ، އެ ކްލަބްތަކުގެ ބައިވެރިވުމަށް ބަލާފަ. ދެން މިވަގުތު ނިންމެން އޮތް އެންމެ އިންސާފުވެރި އެއްގޮތް އެއީ. ދެން އަނެއްކާ މީތި ދިގު ދަންމާ ކަމަށް ވެއްޖިއްޔާ، ވަރަށް ގިނަ ގޮތްގޮތްތައް ވާނެ. އެހެންވެ މިވަގުތު އަޅުމެންނަށް އެންމެ މުހިންމީ ރަނގަޅު އިންތިހާބެއް ބޭއްވިގެން ވޮލީ އަނެއްކާ ފެށުން. ނުވަ ކުލަބާއެކު ބާއްވާ އިންތިހާބެއް އިނގޭތޯ؟ މި ދެން ވަރަށް މަދު ކުލަބެއްގެ ވާހަކަ މި ފާހަގަކުރަނީ އެހެންތޯ؟ ގާތްގަނޑަކަށް ފަސް ވޯޓު ބޭނުން ވަނީ އެހެންތޯ އިންތިހާބު ވާން މީހަކަށް؟ އިންސާފުވެރި ވާނެތޯ؟ ނޫނިއްޔާ ނުފޫޒު ކިހާވަރަކަށް ފޯރުމުގެ ފުރުސަތު އެބައޮތްތޯ؟ އަޅުން ގަބޫލެއް ނުކުރަން އިނގޭތޯ ނުފޫޒު ފޯރުވިދާނެ ކަމަކަށް. ދެން ވަރަށް އިންސާފުވެރި އިންތިހާބެއް ބޭއްވޭނެ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. ރަނޭ، މި ރަނޭގެ ޓީމަށް، މި ރަނޭއަށް އިނގޭތޯ، ރަނޭގެ ޓީމުގެ މެމްބަރުންނަށް ރަނޭއަށް އިތުބާރު ކުރެވޭނެތޯ؟ އަޅުގަނޑަށް 100% ކުރެވޭނެ. އަޅުގަނޑަށް އިތުބާރު ނުކުރާ މީހަކު އަޅުގަނޑު ކައިރިއެއް ނުކުރާނެ އިނގޭތޯ. އަޅުގަނޑަށް ކުރެވޭނެ. މި އެ ރަނޭ ކުރާ ވާހަކަ އެހެންތޯ؟ ޓީމުގެ މެމްބަރުންނަށް ރަނޭ އިތުބާރު ކުރެވޭނެތޯ؟ އަޅުގަނޑު ފަރާތުން އިތުބާރު ނުކުރެވޭ އެއްވެސް ކަމެއް މިހާރު ވެސް ފެނިފައެއް ނޯންނާނެ. އަދި މުސްތަގުބަލުގަ އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރާއިރުވެސް އަޅުގަނޑު ފޮރުވިގެން އެއްވެސް ކަމެއް ނުކުރާނެ. އަދި މި ޕްރޮގްރާމްގަ ދެން ހަމަ ހުރިހާ ވާހަކަ އަހާލަން ބޭނުންވޭ އިނގޭތޯ. ރަނޭއާ ބެހޭގޮތުން އަޑުއިވޭ ބައެއް ވާހަކައެއް ބަލާލާއިރުގަ މި ފުރަތަމަ މި ލަތީބެ ބޭރު ކުރަން އުޅުން އިރުގަ އިނގޭތޯ. އޭރުގަ ޓީމެއްގެ ގޮތަށޭ މަސައްކަތް ކުރީ. މިހާރު އިދިކޮޅުން މި ރަނޭއާ ވާދަ ކުރާ އެއް ކެނޑިޑޭޓު އިލްޔާސާ އެއްކޮށްނޭ މަސައްކަތް ކުރީ. އެހެންނަމަވެސް ވަކި ހިސާބަކުން ވަކިވީއޭ، ވަކިވެގެން އެކަންޏެއް ނިކުތީ. އެ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ ކިހިނެއް ހިނގާދިޔަ ކަމެއް؟ އަޅުގަނޑު ކިޔަން ނުވޭ ތީގެ، ތީ މާ އޮއްޓަރު ހުރި ވާހަކައެއް ހެނެއް އިނގޭތޯ. ދެން އަޅުގަނޑެއް މުހައްމަދު ލަތީފް ބޭރުކުރާކަށް ނުނިކުންނަން އިނގޭތޯ. އަޅުގަނޑު މުހައްމަދު ލަތީފާ އެއްކޮށް ހުރެފަ، އަޅުގަނޑު މުހައްމަދު ލަތީފް މިއާ އެއްކޮށް ވޯކް ނުކުރެވި ހަގީގަތުގަ އެ މާހައުލު ނެތީމަ، އަޅުގަނޑު އަތުން ސިޓީއެއް ލާ އަޅުގަނޑު ދިޔައީ. އަޅުގަނޑަށް ވެސް ހަމަ މިއަދު ވެސް ބައެއް ބޭފުޅުން ތިބިހެން ވޮލީބޯލް އެސޯސިއޭޝަން ނައިބެއްގެ ގޮތުން ހުރެވެން އިނގޭތޯ. އޭރު މުހައްމަދު ލަތީފް ވެސް ނޫޅޭ އަޅުގަނޑު ބޭރު ކުރާކަށް. އެކަމް އަޅުގަނޑު މި ބުނިހެން އަޅުގަނޑުގެ ބިޒީ ޝެޑިއުލްގެ ތެރެއިން އަޅުގަނޑު ކުރާ މަސައްކަތަކީ ނަތީޖާ ނެރެވޭނެ މަސައްކަތަކަށް ވާން ޖެހޭތީވެ، އޭރުގެ މާހައުލު އޮތް ގޮތުން އަޅުގަނޑަށް އެ ނަތީޖާ ނުނެރެވޭނެކަން ޔަގީންވީމަ އަޅުގަނޑު ނުކުމެގެން ދިޔައީ އިނގޭތޯ. ދެން ތެދެއްކަންނޭނގެ ތީގެ އެއްބައި އެބައުޅޭ ރަނގަޅު ވާހަކައެއް. އެއީ އަޅުގަނޑު ކައިރީގަ އަނެއްކާވެސް އައިސް ވޮލީ ވާހަކަ ދެއްކި ބަޔަކު އެބައުޅޭ އަޅުގަނޑާ އިދިކޮޅަށް މިއަދު ނުކުމެ އިނގޭތޯ. މި އަޅުގަނޑު ކައިރީ އަޅުގަނޑު ގޭގަ ހުއްޓާ އައިސް ވޮލީ ވާހަކަ ދެއްކި އިނގޭތޯ. ވޮލީ ރަނގަޅު ކުރަން ޖެހޭ، ރަނޭގެ އެ ހިތްވަރު އެބަހުއްޓޭ، ފިކުރާ ހިޔާލުވެސް އެބަހުއްޓޭ، އެހެން މަސައްކަތް ކޮށްދޭން ވާނެ ކިޔައިގެން އެ ވާހަކަ ދެއްކި. ދެން އަޅުގަނޑު ހިތަށް އެރި އެ އަޅުގަނޑަކީ މުހައްމަދު ލަތީފާ އެއްކޮށް އުޅުނު މީހެކޭ އޭރުގަ. ދެން އެކަމް އަޅުގަނޑަށް މަސައްކަތްތަކެއް ނުވާތީ އަޅުގަނޑު ނުކުތީއޭ. އެހެންވީމަ މި ބޭފުޅުން އައިސް އަޅުގަނޑު ކައިރީ މި ދައްކާ ވާހަކައަކީ މި ބޭފުޅުން ކިހާވަރަކަށް އަޅުގަނޑަށް އިތުބާރު ކުރާތީބާއޭ މި ވާހަކަ މި ދައްކަނީ. އެ ދުވަހު އަޅުގަނޑު ނިންމީ އަޅުގަނޑާ ދޭތެރޭ އަދިވެސް ވޮލީ ކޮމިއުނިޓީ އުއްމީދުތަކެއް އެބައޮތޭ. އެ ބޭފުޅުން ވެސް ހުދު އަޅުގަނޑަށް އިތުބާރު އެބަ ކުރޭ. އެހެންވީމަތާ އައިސް އަޅުގަނޑު ގޭގެ ދޮރުގަ ޓަކި ޖަހާ އަޅުގަނޑު ނެރޭނީ. އެހެންވީމަ އެއީކީ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ތީ މުޅިން ރަނގަޅު ވާހަކައެއް ހެނެއް ތި ފެތުރެނީ. މި ވަކިވެގެން ދިޔައީތޯ؟ އެ ރަނގަޅު ވާހަކައެއްތޯ؟ ޓީމެއްގެ ގޮތުގައި ވަކިވީތޯ؟ މިހާރު މިހެން ވިސްނަމާ ހިންގަވާ ފަރިޔާޒް. އަޅުގަނޑާ ފަރިޔާޒާ މި ގެންގުޅެނީ ވިސްނުމެއް އަމިއްލަ ގޮތުން ދިވެހިރާއްޖޭގެ ގައުމީ ކުޅިވަރެއް ވޮލީބޯޅައިގަ މި ރައީސް ކަމަށް އަންނަ. އަޅުގަނޑު މި ނަގަނީ ނައިބަކަށް ފަރިޔާޒް ނަގަން އަޅުގަނޑު ރައީސެކޭ ކިޔައިގެން މި އުޅެނީ. އެހެނަސް އަޅުގަނޑުމެން ދެމީހުންނަށް ކުރެވޭނެ ކަމެއް އޭގަ އޮބައިތޯ؟ ވޮލީގަ މެމްބަރުންގެ ގޮތުގަ އެބަ ތިބޭ ކްލަބްތަކެއް. ދެއްތޯ؟ އެ ކްލަބްތަކުން ގަބޫލުކުރާ، އެ ކްލަބްތަކުން ވޯޓުލާ، އެ ކްލަބްތަކުން ބަލައިގަންނަ މީހަކު މި އަންނަނީ ހަގީގަތުގަ ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ ރައީސަށް. ދެން އަޅުގަނޑު ކިތަންމެ ވަރަށް ފަރިޔާޒު ގެނަސް އެ ގޮނޑީގަ ބައިންދަން އަޅުގަނޑު ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް އަޅުގަނޑަށް އެ ފުރުސަތެއް ނެތް. އަޅުގަނޑަށް ފެންނަ މަންޒަރުގަ އެ ފުރުސަތެއް ނެތް. އެހެންވެއްޖާ ދެން އަޅުގަނޑު ބަލާނީ ކޮބާތޯ އަޅުގަނޑަށް މިކަން، މި މަސައްކަތްތަކުގަ އަޅުގަނޑުގެ ފިކުރާ ހިޔާލު ވޮލީބޯޅަ އާއިލާއަށް ދެވޭނީ ކޮން ގޮތަކަށް؟ އަޅުގަނޑު އަތުގަ ހިފާނެ ކްލަބްތައް އެބަތިބި. އެހެންވެއްޖެ ކަމަށް އަޅުގަނޑު އެ ކްލަބްތަކަށް ބޯލަމަން އެބަޖެހޭ. އަޅުގަނޑު ހިޓްލަރު ހެދިފަ، ސުޕަމޭން ހެދިފަ، އަޅުގަނޑުގެ ގަމީސްގެ ގޮށްތައް މިހެން އެރާލާއިރު އަޅުގަނޑުގެ އެއްސަކުރެއް ނީނދެ އިނގޭތޯ؟ ޓަސްލާ ހުދުއްސާގަންނަން. އަޅުގަނޑު ހަމަ ފަހަތުގަ، އަޅުގަނޑު ދެކޭ ވޮލީ އާއިލާއަކީ ކްލަބްތައް އިނގޭތޯ؟ ކްލަބްތަކުގެ ދަރިންނަކީ ކުޅުންތެރިންނާ ކޯޗުން އިނގޭތޯ؟ އެބޭފުޅުން ނުލާ އަޅުގަނޑު ކަމެއް ކަމެއް ނުވާނެ. އެހެންވީމަ ކްލަބްތައް ބާރުވެރިކޮށް، ކްލަބްތައް އަޅުގަނޑު ފަހަތުގަ އޮތް އޮތުން ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ނުކުންނަން ޖެހިގެން އުޅޭ މައިގަނޑު ސަބަބު. އެހެންވީމަ ޓީމަކުން ވަކިވީ ވާހަކައެއް ރަނގަޅު ވާހަކައެއް ނޫން. އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ ވާހަކައެއް. ޓީމެއް ނެތް އޭރަކު. އިނގޭތޯ އޭރު އޮންނަނީ ކޮމަން ވިސްނުމެއް ވޮލީބޯޅަ ރަނގަޅުވާން ޖެހޭ. އެއީ އެކަނި އޮތް ވިސްނުމަކީ. މި ލަތީބޭ ވާހަކަ އިނގޭތޯ؟ މި ލަތީބޭއާ ދޭތެރޭ ކްލަބްތައް ހިތްހަމަ ނުޖެހުނީ. އެހެންތޯ؟ ނުޖެހިގެން ލަތީބޭ މަގާމު ވަކިވާން ޖެހުނީ. އެތައް ފަހަރަކު މި ވޯޓް ނަގައިގެންވެސް ލަތީބޭ ބޭރު ކުރި. އެހެންތޯ؟ އެހެންވީމަ އޭގެ މާނައަކީ ކްލަބްތަކުން އެބައުޅޭ ހިތްހަމަ ނުޖެހުމެއް. ލަތީބޭގެ މެނޭޖްމަންޓުގެ އެންމެ ބާރުގަދަ، އިނގޭތޯ؟ އެންމެ ބާރުގަދަ މީހަކީ ރަނޭ ގޮތުގަ ހުރީ. އެހެންވީމަ ވަރަށް ބޮޑެތި ބާރުތަކެއް ވެސް ހުރި، ހިންގުމުގެ ވަރަށް ބޮޑެތި ބާރުތަކެއް ދީފަ ވެސް އޮތޭ ބައެއް ފަރާތަކުން ފާހަގަ ކުރޭ. އެ ތެދެއްތޯ؟ ހިންގުމުގެ ވަރަށް ބޮޑެތި ދެން އަޅުގަނޑަށް އޭރު ވެސް ލިބިފަ އިންނާނެ އަސާސީ ގަވާއިދުން އަޅުގަނޑަށް ލިބިފަ އިންނަ ބާރެއް އިންނާނެ. އޭރުގެ ސީނިއާ ނާއިބު ރައީސެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އިންނަނީ ހަޒާންދާރުގެ ބައި ދީފަ. އިތުރު މެންޑޭޓެއް އަޅުގަނޑަށް ދެން އޮންނަނީ ރައީސް އެންގެވި ކަމެއް ކުރަން. އިނގޭތޯ؟ އެހެން ވެއްޖެ ކަމަށް އަޅުގަނޑަކަށް މާބޮޑު ބާރެއް އަސާސީ ގަވާއިދު ތެރެއިން ލިޔުމުން ލިބިފައެއް ނޯވޭ. އިނގޭތޯ؟ އެހެން ނަމަވެސް އޭރުގަ މި ކަންކަން ހިނގާ ގޮތަކީ މި ހަރުދަނާ އެޑްމިނިސްޓްރޭޝަނެއް ނެތޭ. އެހެން އަޅުގަނޑު ބުނުން އެއީ އަޅުގަނޑަކީ ނުވޭ، މުހައްމަދު ލަތީފް ވެސް މި މުޅިއަކުން ދެކޮޅުވެރިވާނެ ކަމެއް. ދެން ހަރުދަނާ އެޑްމިނިސްޓްރޭޝަނެއް ނެތި އެކަން ކުރުމުގެ މާހައުލެއް ހަމަ ގައިމުވެސް ނޯންނާނެ. އިނގޭތޯ؟ ދެން ތިބޭ ލަފާ އަރުވާ ގޮތްކިޔާ ވަރަށް ގިނަ ބައެއް އަޅުގަނޑުމެންގެ ވަށައިގެން އޭރު. އެބޭފުޅުންގެ އަޑުއަހައިގެން އެބޭފުޅުން ދައްކާ ވާހަކަތައް އެކްސްކޯއެއް ގެނަސް އެ އެއްޗެއް އެގްޒެކެޓިވް ކޮމިޓީން ފާސްކޮށްގެން އަމަލީ ސިފައެއް ޖައްސާކަށް ކުރާ އެއްވެސް ކަމެއް އަޅުގަނޑަކަށް އޭރަކު ނުފެނޭ. ދެން ވަރަށް ބޮޑަށް ގައުމީ ޓީމު ކުރިއަރުވަން މަސައްކަތް ކުރިހެން އަޅުގަނޑަށް ހީވި. އެހެންނަމަވެސް އަޅުގަނޑަކީ ވަރަށް ބޮޑަށް ޑިވެލޮޕްމަންޓަށް ވިސްނާ މީހަކަށް ވާއިރުގަ ހަމައެކަނި ގައުމީ ޓީމަކީ އަޅުގަނޑުމެންގެ ފަހުރުކަމަށް ދެކިގެން އުޅޭ ކަމަށް ވަންޏާމު، އަހަރެއް ދެ އަހަރެއް ވާއިރު އަޅުގަނޑުގެ ވޮލީބޯޅަ ނޯންނާނެ. ދެން އެގޮތުން ކުރެވުނު މަސައްކަތްތަކެއް ހުންނާނެ ކުރެވިފަ އެސޯސިއޭޝަން ތެރޭގަ. އެކަމަކު އެއްގޮތަކަށް ވެސް އަޅުގަނޑަކަށް އެހެން ނުވޭ ތި ވިދާޅުވާހެނެއް. އެ ބާރު ނެތީ، ބާރެއް ނެތްތޯ؟ ނެތް އިނގޭތޯ. އެއީކީ އެއްވެސް އެސޯސިއޭޝަނެއްގެ އެއްވެސް މީހެއްގެ އެކަނި ބާރެއް ނޯންނާނެ. އޮންނާނެ އެ ހުންނަ ރައީސެއްގެ ވިޝަނަރީ ވިސްނުމެއް. ދެން ރައީސް ދޭ ބާރެއް ރަނޭ ލިބުންތޯއޭ މި ވޮލީބޯޅަ އެސޯސިއޭޝަން ހިންގަން؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަސާސީ ގަވާއިދުން ބޭރުން އެއްވެސް ބާރެއް އެއްވެސް ހުންނަ މަގާމެއްގަ ހުންނަ އެއްވެސް ބޭފުޅަކަށް އެ ހުންނަ ރައީސަކަށް ދެވޭނެހެން. އަސާސީ ގަވާއިދުން އެ ބާރު ލިބޭނީ އަސާސީ ގަވާއިދަކީ އެ މެމްބަރު ކްލަބްތަކުން ހަދާފަ ފާސްކޮށްފަ ކޮމިޝަނަރ ސްޕޯޓްސްގަ ރަޖިސްޓްރީ ކޮށްފަ އޮންނަ އެއްޗެއް. އެ އުސޫލުން އެކަން ކުރަން ވާނެ. އިނގޭތޯ؟ އެގްޒެކެޓިވް ލެވެލްގަ މަސައްކަތް ކުރަން ރަނޭ ފުރުސަތު ލިބުނޭ ބައެއް ފަރާތުން ފާހަގަކުރޭ. އެހެންނަމަވެސް އެ ފުރުސަތުގެ ބޭނުމެއް ނުކުރެވުނޭ. އެ ރަނގަޅު ވާހަކަ. ރަނގަޅު. އެގްޒެކެޓިވް ލެވެލްގަ އަޅުގަނޑު އުޅެނީ. އެއީ އަޅުގަނޑަކީ މުހައްމަދު ލަތީފްގެ ސީނިއާ ނާއިބު ރައީސް. އިނގޭތޯ؟ އެކަމަކު މާހައުލު އަޅުގަނޑު މި ބުނާ މާހައުލު ދެން އަޅުގަނޑު ކަންނޭނގެ އެއަށްވުރެން ބޮޑަށް އޭތި އެލެބޮރޭޓް ކޮށްދޭކަށް އެ މާހައުލެއް އެތާކު ނެތް. އިނގޭތޯ؟ މި ލަތީފުގެ ކައިރިން ވަކިވެގެން ދިޔައީ ދެން އޭރު ވެރިކަން އޮތްގޮތަށް ވެރިކަން ގާތްގަނޑަކަށް ބަދަލުވި ތަނާ. އެހެންނޫންތޯ؟ މި އެހެންވީމަ ލަތީފުގެ ބާރު ކެނޑިގެން ދިޔައީ. ގަބޫލުކުރަންތޯ މިހާރު އެ ރަނގަޅު ޑިސިޝަނެއް ކަމަށް؟ އަޅުގަނޑު ގަބޫލު ނުކުރަން ވެރިކަމާ އެއްވެސް ކުޅިވަރެއްގެ އެސޯސިއޭޝަނަކާ ގުޅުން އޮންނަ ކަމަކަށް. އިނގޭތޯ؟ އަދި އޭރުގަ މުހައްމަދު ލަތީފްގެ މާބޮޑު ބާރެއް އޮވެފަ ކެނޑިގެން ދިޔަ ކަމަށް ވެސް. އިނގޭތޯ؟ އޭރުގަވެސް އެއީ މުހައްމަދު ލަތީފަކީ ވެސް ކްލަބްތަކަކުން ވޯޓެއް ލައިގެން ހޮވި މީހެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން މިހާރުވެސް ވޮލީބޯލް އެސޯސިއޭޝަނަށް އަންނަ މީހަކު އަންނާނީ ކްލަބްތަކުން ވޯޓެއް ލައިގެން ކަމަށް. އެއީކީ ކޮންމެހެން ވެރިކަން ބަދަލުވެގެން ބަދަލުވާން ޖެހޭ އެއްޗެއް. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކުޅިވަރު ސިޔާސީ، ކަން ހިނގި ގޮތް އަޅުގަނޑު ފާހަގަކުރީ. ކުޅިވަރެއް ސިޔާސީ ކުރާކަން އެއްވެސް ރާއްޖޭގެ ސިޔާސީ ބޭފުޅަކު އުޅޭނެ. އަޅުގަނޑު ގަބޫލުވެސް ނުކުރާ އަދި އަޅުގަނޑު އެ ޖާގައެއް ނުވެސް ދޭނަން. އެކަން އެހެން ކުރާކަމަށް ވަންޏާ އަޅުގަނޑު އެއާ ދެކޮޅަށް ތެދުވެ ވާހަކަވެސް ދައްކާނެ. އެ ކުޅިވަރަކީ ސިޔާސީ އެއްޗެއް ނޫން. އެހެންވީމަ ވެރިކަން ބަދަލުވެގެން ދިޔަ ދިޔުމުގަ އިސްތިއުފާ ދިނިއްޔެއް ނޫން. އަޅުގަނޑަކީ އެހެން އެ ވިސްނުމުގަ ހުންނަ މީހެއް. އަޅުގަނޑަކީ ހަމަ ވޮލީބޯޅައިގެ މީހެއް. ލަތީބެ ކައިރިން އިސްތިއުފާ ދީފަ ދުރަށް ޖެހުން މިއަދު ގަބޫލުކުރަނީ ކިހިނެއްތޯ؟ އެ ރަނގަޅު ޑިސިޝަނެއް ކަމަށް؟ އަޅުގަނޑު ގަބޫލުކުރަނީ އެ ވަރަށް ރަނގަޅު ޑިސިޝަނެއް ކަމަށް. އިނގޭތޯ؟ އެއީ އޭރު ވެސް ބައިވަރު ރޯންގް ޑުއިންގްސްތައް އެތާނގަ ހުރި. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ބައެއް ކަންކަން ހުރި ހަމަ. ދެން މިއަދު މިހެން ވެގެން އަޅުގަނޑުމެންނަށް މި އަންފޯލްޑް ވެގެން މިދިޔައީ އިންޓަރނޭޝަނަލް ވޮލީބޯޅަ ފެޑެރޭޝަން. އިނގޭތޯ؟ މީގެ ތެރެއަށް ވަދެ މި މައްސަލަތައް ބަލާ ހައްލުކޮށްދީ މި ސައްހަ ކުލަބުތަކެއް މީގެ ތެރެއަށް މި ދޫކޮށްލި މެމްބަރުންގެ ތަކެއްގެ ގޮތުގަ. އެ ބަލަދުވެރި ފަރާތަކީ ހަގީގަތުގަވެސް ކުލަބުތައް. އިނގޭތޯ؟ ވޮލީބޯޅަ އެ ބޭފުޅުންނަށް މި ދިނީ ގޮތެއް ނިންމަން މިއަދު. ދެން ގޮތެއް ނިންމައިގެން ކުރާ މަސައްކަތުގަ އަޅުގަނޑުގެ ވިސްނުމުގަ އޭރުވެސް ހުރި ހަރުދަނާ ކަން ވޮލީބޯޅަ އެސޯސިއޭޝަން ގެންނަން އެންމެ ރަނގަޅު ވަގުތަކީ މީ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އެގޮތަށް. އެންމެ އެ ޑިސިޝަން ރަނގަޅޭ. ރަނގަޅޭ. އާދެ، އައްސަ މި ދެންމެ ތި މި ވަރަށް ގިނަ ވާހަކައެއް ފާހަގަކުރެއްވި. މިވަގުތަށް ބަލާއިރު ވޮލީއަށް ވަރަށް ގިނަ ކަންކަން ބޭނުންވޭ. އެހެންތޯ؟ މި ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ވަރަށް ބޮޑު އެފަޓެއް ލައިގެން ނޫނިއްޔާ ގެނެވޭކަށް ނެތް. މި އަސްރާއަކީ ނާއިބް ރައީސެއް. އެހެންތޯ އެމަ ޓީމެއްގެ ގޮތުގަ ވަރަށް ބޮޑަށް މަޝްވަރާތައް ކުރާނެ، ވޮލީއަށް ގެންނަންޖެހޭ ބަދަލުތައް ވަރަށް ބޮޑަށް މިވަގުތު ހަމަ ވިސްނަމުން ދާނެ ތިބޭފުޅުން. މި ކިހިނެއްތޯ އެ މަޝްވަރާތަކަށް ބަލާއިރުގެ އެންމެ ބޮޑު ބަދަލެއް، އެންމެ މުހިއްމު ކަންތައްތަކެއް މިވަގުތަށް ފޯކަސް ކުރަން ޖެހޭ ކަންތައްތަކަކީ ކޮބާކަމަށްތޯ ގަބޫލުކުރަނީ؟ އެކަންކަމާ މެދު މަޝްވަރާ ކުރެވި ގޮތެއް ނިމިފަތޯ؟ އަޅުމެންގެ އެންމެ ބޮޑު އެއް މަޝްވަރާއަކަށް ވެފަ އިންނަނީ ރާއްޖޭގެ ވޮލީބޯޅަ ކުރިއެރުވަން ބޭނުން ކަމަށް ވެއްޖިއްޔާ ހަމައެކަނި މާލެއަކުން މިކަމެއް ނެތޭ ވާހަކަ. މާޒީއަށް ބަލާފިއްޔާ ވެސް ސިފައިންނާ ޕޮލިހާ ރެގިއުލާކޮށް ބައިވެރިވާ ބަޔަކަށް ވަނީ. ދެން މި އޮންނަނީ ގުޑީސް ސިޓީސް. ދެން އެހެން ޓީމެއް ނިކުމެދާނެ. އެކަމް ގުޑީސް ސިޓީސް ބައިވެރިވާ ކަމަށް ވެއްޖިއްޔާ، އެއީ ކޮންމެސް ރަށަކުން އަބަދުވެސް ކޮންމެސް ކުދިންކޮޅެއް ގެނެސްގެން ނޫނިއްޔާ، ނޫނީ ރިސޯޓަކުން ކުޅުންތެރިންތަކެއް ގެނެސްގެން ނޫނިއްޔާ ނެތް ޓީމެއް ހެދޭކަށް. މީ އަޅުގަނޑަށް ވާހަކައަކީ ޕާސަނަލީ އެންމެ ބޮޑަށް މިހާރު ފީލްވާ އެއްޗަކީ. މިކަން މި ޖެހެނީ ރަށްރަށުގަ ތިބި ހުނަރުވެރި ކުޅުންތެރިން ވެސް ވާހަކައަކީ ބަޔަކަށް ހަދަން. އެއީ ކުރަން ޖެހޭ މިވަގުތު އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުމެންނަށް. އެހެންވެ، މިކަމަށް އަޅުމެން އެންމެ ބޮޑަށް މި ޓާގެޓް ކުރަނީ. އެހެންވެ، މި މެނޭޖްމަންޓުން އެންމެ ބޮޑަށް މި ގަބޫލު ކުރަނީ އަތޮޅު ތެރެއަށް ވޮލީ ގެންދިޔުމޭ އަދި ހަމައެކީ އެކަން ކުރިއެރުމޭ އެހެންތޯ؟ ކިހާ އުނދަގޫ ކަމެއްތޯ؟ ނޫނިއްޔާ ކުރެވޭނެ ކަމެއްތޯ؟ ފަސޭހަ ކަމެއްތޯ؟ 2008ކުން ފެށިގެން އަޅުން މިއައީ އެކަނި ފަރުދެއްގެ ގޮތުން އެކަން ކުރަމުން. ދެން އަޅުގަނޑުގެ ވިސްނުން މިހާރު މިހިރީ އެސޯސިއޭޝަންގެ ފުރިހަމަ އެއްބާރުލުމާ، ސަރުކާރުން ވެސް ހުރިހާ އެއްބާރުލުމެއް ލިބޭ ކަމަށް ވެއްޖިއްޔާ، މި މާ ބޮޑަށް ވެސް ފަސޭހައިން ކުރެވިދާނެ ކަމެއް ކަމަށް. އޭތި އަޅުން މިއައީ ޕްރޫވް ކުރަމުން އިނގޭތޯ މިހާތަނަށް ވެސް. ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ ތިބި ހުނަރުވެރި ކުޅުންތެރިން މާލެ ގެނެސް އެމީހުން މިތާގަ ބައިތިއްބާ ކާންދީ ބޯންދީ މިހުރިހާ ކަމެއް ކޮށްގެން މި ޓީމުތަކެއް ހެދިފަ. މިހާރު ވަރަށް ރަނގަޅު ކުޅުންތެރިންތަކަކަށް ވެސް، މިހާރު އެންމެ ރަނގަޅު ކުޅުންތެރިންތަކުގެ ތެރޭގަ ހިމެނޭ ކުޅުންތެރިންތަކަކީ ވެސް ހަމަ އެގޮތަށް ރަށްރަށުގަ ތިބެފަ މިކޮޅަށް އައިސްގެން ހުނަރުވެރި ކުޅުންތެރިންތަކަކަށް ވެފަ ތިބި ކުޅުންތެރިން. އެހެންވީމަ އަޅުމެން އެމީހުން އެކަހަލަ ވަރަށް ބައިވަރު ކުޅުންތެރިން އެބަ ތިބި ރަށްރަށު އިނގޭތޯ. އެ ކުޅުންތެރިންނަށް އަޅާލެވެން އެބަ ޖެހޭ. އެ ކުޅުންތެރިންނަށް ފުރުސަތުތަކެއް ހޯދެން ޖެހޭ. އަދި އަތޮޅު ފެންވަރުގަ ވެސް، ގައުމީ ފެންވަރުގަ ވެސް މީ އަޅުމެންގެ އެންމެ ބޮޑު އެއް ޓާގެޓަކަށް މިހާރު ކަނޑައެޅިފައިވާ އެއްކަމަކީ. އަދި މި 26 ވަނަ ދުވަހަކީ ވަރަށް މުހިއްމު ނިންމުންތަކެއް ނިންމަން ޖެހޭ ދުވަހެއް އެހެންތޯ؟ އޭގެ ތެރެއިން އެއްކަމެއް އެއީ މި ވޮލީބޯލް އެސޯސިއޭޝަން އުޅެންވީ ކިހިނެއްކަން އެހެންތޯ؟ އަމަލު ކުރަންވީ ކިހިނެއްކަން ވެސް އެބަ ޖެހޭ ދުވަހު ނިންމަން. އެހެން މި ދަންނަވަނީ ދެ އަސާސީ ގަވާއިދެއް އެބަ އުޅޭ. 15ގެ އެއްޗަކާ 17 އެއްޗަކާ އެހެން ނޫންތޯ؟ އެހެންމާ މި ދެ އަސާސީ ގަވާއިދުގެ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ވެސް އެބަހުރި. އެއް އަސާސީ ގަވާއިދުގަ ގަނޑުކޮށް ވޯޓަށް ނަގާ، އަނެއް އަސާސީ ގަވާއިދު ވަކިވަކިން ވޯޓަށް ނަގާ އުސޫލެއް ވެސް އެބައޮވޭ. އެހެންތޯ؟ ކިހިނެއްތޯ ގަބޫލުކުރަނީ މި ދެ އަސާސީ ގަވާއިދާ ދޭތެރޭ؟ ދެން ދޭތީގެ އެބަހުރި ރަނގަޅު ކަންތައްތަކެއް އިނގޭތޯ؟ މި ފުރަތަމަ ކުރީގެ ސުވާލުގެ ޖަވާބު ހެން ތީ އިނގޭތޯ؟ މި 2015، 2017ގެ އަސާސީ ގަވާއިދަކަށް މިއަދު ނިންމަން ޖެހިފައި އޮތުން އެއީ ގަވަނަންސް އިޝޫގެ ވަރަށް ބޮޑު މައިގަނޑު އެއް ސަބަބު އިނގޭތޯ؟ އަޅުގަނޑު ނުކުންނަން ޖެހޭ އެއް ސަބަބު އިނގޭތޯ އޭރު. ދެން ތި ސުވާލުގެ ޖަވާބަށް ބަލާއިރު ދެ އަސާސީ ގަވާއިދުގެ މައިގަނޑު މި އޮންނަނީ ސްޓްރަކްޗަރަލް ވަރަށް ބޮޑު ދެ ތަފާތު މި އޮންނަނީ. އެ މަގާމުތަކުގެ ތަފާތު. 2017އަކީ މުށުތެރެއަށް އޭރުގެ ހުންނަ ރައީސަކު ފުދޭވަރަކަށް ބޮޑަށް އެގްޒެކެޓިވް ކޮމިޓީގެ ބާރުތައް ނެގޭ ގޮތަށް އޮންނަ އަސާސީ ގަވާއިދެއް. ދެން އޭރުގަ އަޅުގަނޑު ހަނދާން ވަނީ އެކަން ހުންނެވި ރައީސް އެކަން ކުރައްވާފައި އޮތީ 2015ގެ ގަވާއިދުން ރައީސަށް މި ކޮމްފޮޓަބަލީ އެތަނުގަ ޗެއާކޮށްގެން މީޓިންތައް ނުހިނގޭ ކަހަލަ އުސޫލަކަށް އެގްޒެކެޓިވް ކޮމިޓީ އެކުލެވޭ ކަހަލަ ގޮތަކަށް އޮންނާތީ ހެން އޭތި ބަދަލުވެގެން ދިޔައީ. އެކަމަކު ވެސް އައްޔަން ކުރާ ގޮތަށް އަސާސީ ގަވާއިދެއްގަ މަގާމުތައް ހުރުމަކީ އޭގެ ކްލަބްތަކުގެ ސޭ އޭގަ އެހާ ބޮޑަށް އޮންނަ ކަމެއް ނޫން. ހަމަ ރައީސަކަށް ހޮވިލާފަ ދެން އަޅުގަނޑު ބޭނުން ހައެއްކަ މީހުން ލައިގެން އަޅުގަނޑު އެސޯސިއޭޝަން ހަދަން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން އިނގޭތޯ؟ ދެން 2015ގެ އަސާސީ ގަވާއިދަށް ބަލާއިރުގަ އޭގެ ބައިނދޭ އެ އަންނަ ރައީސަކަށް ވަރަށް އުނދަގޫ ކަމެއް ވެސް. އެ އައިސް ދައުރު ހަމަ ނުވަނީސް ބޭރުވާ ކަހަލަ ގޮތެއް ވެސް އެބަ އިނދޭ އޭގަ. އެހެންވީމަ އެ ބޭރުވާ ކަހަލަ ގޮތެއް ވެސް މާއްދާ ވެސް އެބަ އިނދޭ. އެހެންވީމަ އަޅުގަނޑު ކުރިމަތިވެފަ މި އޮތް ދެ އަސާސީ ގަވާއިދަކީ އެ ދޭތި އެއްކުރުމުން ރަނގަޅު އެއްޗެއް ހެދިދާނެ ކަހަލަ އަސާސީ ގަވާއިދެއް. ދެ އަސާސީ ގަވާއިދު މިއޮތީ. އެހެންނަމަވެސް އަޅުގަނޑަށް މިފަހަރު މި ލިބޭ ފުރުސަތަކީ 2017ތޯ 2015ތޯ. ދެން އޭގެން ކްލަބްތަކުން ނިންމާ ނިންމުމެއްގަ އަޅުގަނޑުމެން ދާނީ. އެހެންނަމަވެސް އޭގެ ފަހުން އަޅުގަނޑުގެ ހިތުގަ އޮތީ ކްލަބްތަކާ ވާހަކަ ދެކެވި އެވެސް ހަރުދަނާކޮށް އެންމެ ފުރަތަމަވެސް ކުރަންޖެހޭ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ އެއީ ކަމަށް. އަޅުގަނޑަށް ހީވަނީ މި ރަނޭ ވެސް ޓީމެއް ގޮތުގަ ނިކުންނަނީ އެހެންތޯ ކްލަބްތަކުގެ ތާއީދު ވެސް އޮންނާނެ. އެހެންވީމާ މި ކޮންމެވެސް ގޮތަކަށް ނިމޭނެ. އެހެންތޯ؟ މި ވިސްނުން ހުންނާނެ. އެހެންވީމަ އޭގެ އެންމެ ރަނގަޅު ކަމަށް ގަބޫލު ކުރެވެނީ ކޮން އަސާސީ ގަވާއިދެއް؟ ދެންމެ ރަނޭ ފާހަގަކުރި އެއްކަމެއް މި 2015ގަ އަސާސީ ގަވާއިދުގަ އެބަ އޮވޭ ކްލަބްތަކަށް ވަރަށް ބޮޑު ބާރެއް ދީފަ. ކުލަބަކުން އެހެންތޯ އެންޑޯސް ކުރެވެނީ. އޭނާ އެ ކުލަބުން ވަކިކޮށްފިޔާ ރައީސްކަމުގެ މަގާމު ގެއްލޭ. އެ ހާލަތު ލަތީބެ ވެސް ކުރިމަތިލާން ޖެހުނު. އެހެންތޯ؟ އެއާއެކީ 2015 ވުޖޫދަށް އައީ. އެހެންވީމަ ކިހިނެއްތޯ ގަބޫލު؟ އަޅުގަނޑު ހީވަނީ ކްލަބްތަކަށް އަޅުގަނޑު އޭތި މަޝްވަރާ ކުރަމުން މިދާ ދިޔުމުގަ އަޅުގަނޑު 26 ވަނަ ދުވަހާ ހަމަޔަށް ދާއިރުގަ މި ގޮތެއް ނިމޭނެ. އިނގޭތޯ؟ ދެން މިހާރު ހަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ހޫނުކޮށް އެ ބަހުސް މޭޒުތަކުގަ އެބަ ކުރަން. މި އަޅުގަނޑާ އެއްކޮން ތިބި ކްލަބްތަކާ އެއްކޮން އެބަ ކުރެވޭ. ދެން އަޅުގަނޑު ހީވަނީ އެ ކްލަބްތަކުން ނިންމާ ގޮތެއް 26 ވަނަ ދުވަހު ނިންމާލެވޭނެ. އިނގޭތޯ؟ ދެން އެއާ އެއްކޮން އަޅުގަނޑުމެން ހަމަ އެ މޭޒުގަ ހަމަ މަޝްވަރާ އެބަ ކުރަން. އެ އަސާސީ ގަވާއިދު ނިމުމަށްފަހު ދޭތި އެއްކޮށްގެން މިހާރުގެ ގާނޫނަށް ފެތޭ ގޮތަށް މި އަޅުގަނޑުމެންގެ އަސާސީ ގަވާއިދު އިސްލާހު ކުރަން ވެސް ޓައިމް ފްރޭމެއްގެ ވާހަކަ ވެސް މިހާރު ވެސް އެބަ ދެކެވޭ. އިނގޭތޯ؟ އެ ޓައިމް ފްރޭމްގެ ތެރޭގަ އަޅުގަނޑުމެން އެކަން ކޮށް ނިންމާ ގޮތަށް. އެހެންވީމަ އަސާސީ ގަވާއިދަށް ބޮޑު ބަދަލުތަކެއް އަންނަން ޖެހޭ. މާ ބޮޑު ބަދަލުތަކެއް ނަޔަސް ބަދަލުތަކެއް އަންނަން ޖެހޭ. އިނގޭތޯ؟ މި ވޮލީބޯލް އެސޯސިއޭޝަން މި ފަހަރުގެ އިންތިހާބުގަ ވޯޓްލާނީ ނުވަ ކުލަބަކުން ޔަގީން. އެހެންތޯ؟ މި ރައީސްކަމަށް ކުރިމަތި ލުމާއެކީގަ މި ކޮންމެ މީހަކު ރައީސްކަމަށް ކުރިމަތި ލިޔަސް ނޫނީ ހޮވެން މި ޖެހެނީ ކުލަބްތަކުގެ ވޯޓުން. އެހެންތޯ؟ އެހެންވީމަ ވަރަށް ރަނގަޅަށް މިހާރު އިނގޭނެ މިކަން އޮންނަ ގޮތް ރައީސެއްގެ ރައީސްކަމަށް ކުރިމަތި ލާފަ ވާއިރުގަ. މި ނުވަ ކުލަބުގެ ތެރޭގަ އެބަ ހިމެނޭ ދައުލަތުގެ، އިނގޭތޯ، ދައުލަތަށް ބާރު ފޯރުވޭ ފަދަ ގޮތަކަށް ހުންނަ ކުލަބްތަކެއް. މިސާލަކަށް ޕޮލިހާ އެމްއެންޑީއެފް އަކީ ދެން އޭގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ފާހަގަކުރާ ދެ ކުލަބް. އެހެންތޯ؟ ދެން އަދި ފަހަރުގަ ހަމަ މޯލްޑިވިއަންއަކީ ވެސް މީގެ ތެރެއިން ފާހަގަކުރާ ކުލަބެއް. މި ސިސްޓަމް ރަނގަޅުތޯ؟ ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ އެ ފުރުސަތު އޮވެދާނެތޯ؟ ދެން އަޅުގަނޑު ޕްރޮފެޝަނަލް ވާން ޖެހޭނެ. އަޅުގަނޑު ދިވެހިންނަކީ ވަރަށް ޕްރޮފެޝަނަލް ބައެއް، ވަރަށް އެޑިއުކޭޓެޑް ބައެއް. އިނގޭތޯ؟ އަޅުގަނޑުގެ މުއައްސަސާއަކުން އަޅުގަނޑު ކުލަބެއް ހަދާން އުޅުމަކީ އަޅުގަނޑު އޭގެ ތެރެއިން އަތްބާނައިގެން ކުރަން ޖެހޭ އުސޫލަށް އޮންނަ ކަމެއް ނޫން. ދެން އަޅުގަނޑު އަދި އަސްލު ހަގީގަތުވެސް ގަބޫލެއް ނުކުރަން އެހެން އެކަން ވާނެކީ. އަޅުގަނޑު ނުދެކެން ކްލަބްތަކެއްގެ ތެރެއަށް ދައުލަތުން އަތްބާނައިގެން ކަމެއް ކުރަނިކޮށެއް ކުރިއަކުވެސް މިހާރަކުވެސް އަދި ދެންވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަން ވެސް މެ އެކަން އެހެން ކުރާނެ ކަމަކަށް ވެސް ކޮށްފާނެ ކަމަކަށް ވެސް. ދެން ޕޮލިހާ އެމްއެންޑީއެފްގެ ވާހަކަ ހަގީގަތުގަ ވޮލީބޯޅައިގެ އެއްވެސް މީހަކަށް ނެތޭ ދެއްކޭކަށް. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑުމެންގެ ގައުމީ ޓީމުގަ ތިބި ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް އެ ކުލަބްތަކުގެ މަންފާ ލިބިފަ އޮތީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ ކްލަބް ސްޓްރަކްޗާ އޮންނަ ގޮތުން މާލީ ހާލަތު، ހާއްސަކޮށް މާލީ ހާލަތު އޮންނަ ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ޑިޕެންޑް ވެވޭ ދެ ކްލަބް އެއީ، ޕޮލިސް ކްލަބާ އެމްއެންޑީއެފާ. ސެމީ ފައިނަލެއް ނުކުޅެ އެއްވެސް މުބާރާތެއް ވޭތުވެދިޔަ 15 ވަރަކަށް އަހަރު ތެރޭގަ ނޯންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެ ކްލަބްތަކުގެ މި ކޮމިޓްމަންޓާ އެ ދީފަ ހުރި ވަގުތާ އެ ކޮށްފަ ހުރި ހަރަދަށް ބަލާއިރުގަ އަޅުގަނޑު ނުބުނާނަން އެއްވެސް ފަރާތަކުން އެމީހުންނަށް ނުފޫޒެއް ފޯރުވައިގެން ކުރަންޖެހޭ ހާލަތުގައޭ އެމީހުން އެތިބީކީ. އެމީހުން އެތިބީ އެމީހުންގެ ކްލަބެއް ހަދައިގެން ކްލަބުގެ އެގްޒެކެޓިވް ކޮމިޓީއަކުން މަސައްކަތްކޮށް އެތައް ބައެއްގެ މަސައްކަތް އެއީ. އޭގެ ތެރެއިން އެއްވެސް އިތުރު މީހަކު ވަދެގެން ނުވާނެ. އިނގޭތޯ؟ އެއްވެސް އިތުރު މީހަކު ހަމަ ސޯލްލީ އެ ކްލަބަށް ދޫކޮށްލަން ވާނީ އެ ބޭފުޅުން ބޭނުންވާ ގޮތެއް ނިންމަން. އަޅުގަނޑު ގަބޫލުވެސް ކުރަނީ އެހެންނޭ އެކަން އޮތީވެސް، އެހެންނޭ އެކަން ހިނގާނީވެސް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ދައުލަތެއްގެ އެސްއޯއީއަކުން ކްލަބެއް ހަދައިގެން އެ ކްލަބު ވުޖޫދަށް ނެރި ރައްޔިތުންނަށް ކޮށްދޭ މަސައްކަތަކީ އެއީ ގޯސް މަސައްކަތެއް ކަމަކަށް. އެއީ އެކަން މިވަގުތު ރާއްޖޭގެ އެންމެ ރަނގަޅަށް ވޮލީބޯޅަ ކުރެވެން އޮތް ގޮތް އެއީ ކްލަބްތަކުގެ މާލީ ހާލަތު ދަށްވެފަ ހިންގުން ހަރުދަނާ ކޮށް ނެތީމަ. މި ބައެއް ފަހަރަށް އިނގޭތޯ މި ފުޓުބޯޅަ ވެސް ދިމާވި ހާލަތެއް އެއީ ޕޮލިސް ނޫނީ އެމްއެންޑީއެފް ފުޓުބޯޅައިގެ ތެރެއަށް ދިޔައިމަ ވާނީ ކިހިނެއްތޯ؟ އެހެންތޯ؟ ވޮލީގެ ވެސް ހަމަ އަޅުގަނޑަށް ވެސް އަބަދުވެސް އަޑު އިވޭ. ދެން ވޮލީއަކީ އަޅުގަނޑަށް އެންމެ ގާތް ރައްޓެހިން ވެސް ތިބޭ ކުޅިވަރު ކަމަށް ވާތީއާ އެކީގަ މި ކުލަބަށް ވޯޓިން ރައިޓްސް ދިނުމަކީ ރަނގަޅު ކަމެއް ނޫނޭ. އެހެން ނަމަވެސް އެއީ ހަމަ މެމްބަރު ކުލަބްތަކުގެ ގޮތުގަ މުބާރާތެއް ކުޅުމުގެ ފުރުސަތު އެ ކިހިނެއްތޯ ގަބޫލުކުރަނީ؟ ކީއްވެތޯ އެހެން ހެދޭނީ؟ އެމީހުންނަކީ އަޅުގަނޑުމެންނާ އެއްކޮށް ޕާޓިސިޕޭޓްކޮށް އެންމެ ފޯރިގަދަކޮށް އެ މެޗުތައް އަޅުގަނޑުމެންނަށް ކުޅެދޭ މީހުން. އެމީހުންނަށް ވަކި ހައްގުތަކެއް އުނިވެފަ ވަކި ހައްގުތަކެއް ދީފަ އެހެނެއް ވެސް ނެހެދޭނެ ދެއްތޯ؟ އެމީހުންނަކީ ކްލަބް ޖަމިއްޔާއެއްކަމަށް ވަންޏާ ކްލަބް ޖަމިއްޔާ ހިނގާ ހުރިހާ ގަވާއިދެއްގެ ގާނޫނެއްގެ ތެރެއިން އެމީހުންނަށް ހަމަ ލިބިދޭން ޖެހޭ ހުރިހާ އެއްޗެއް ލިބިދޭން ޖެހޭ. އެމީހުންނަކީ އެތަނުގެ އޮންނަ ޑިޕާޓްމަންޓެއް ނޫން. އެމީހުންނަކީ ހަމަ ރާއްޖޭގަ ރެޖިސްޓަރޑް ކްލަބް ޖަމިއްޔާއެއް. އެ ޖަމިއްޔާ ނިސްބަތް މިވަނީ އެ މުއައްސަސާއަށް. އެ ގޮތުގެ މަތިން އެމީހުންނަށް ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ ޖަމިއްޔާއަކަށް އޮންނަ ހަމަ އެ ރައިޓްސް އޮންނަން ވާނެ އިނގޭތޯ. އެ ވަރަށް އަންފެއާ ކަމެއް އެ ބޭފުޅުން ހަމަ ކުޅެކުޅެ ތިއްބާ އަޅުގަނޑުމެން އެ ތިބޭފުޅުންނަށް ވޯޓެއް ނުލެވޭނެ. ތިބޭފުޅުންނަކަށް މިވެނި ކަމެއް ނުވާނެ، އެކަމަކު ކުޅެވޭނެ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތެއް. އަދި އަސާ މި ދެމެ މި ރަނޭސް މި ކޮށްލި ސުވާލެއް މި ކްލަބްތަކަށް އެހެންތޯ ބޮޑެތި ބާރުތަކެއް މި އަސާސީ ގަވާއިދުގަ އެބަހުރޭ ދީފަ. އޭގެ ތެރެއިން އެއް އަސާސީ ގަވާއިދެއްގަ މި އޮންނަނީ ރައީސްކަމަށް ކުރިމަތިލާ މީހާ ކުލަބުން ވަކިކޮށްފިއްޔާ އޭނަ ވަކިވާ އުސޫލެއް. މި ހާލަތު އަޅުގަނޑަށް ކުރިމަތިލާން ޖެހުނު މި އެންމެ ފަހުން މިދިޔަ ދައުރުގަ. ކިހިނެއްތޯ ގަބޫލުކުރަނީ އެކަން؟ ކުލަބެއް ހިންގާ އެންމެ އިސްވެރިއެއްގެ ހައިސިއްޔަތުން. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން އިނގޭތޯ އެއީކީ. ދެން އަޅުގަނޑު މިހާރު މި ގަބޫލުކުރަނީ މި އިންތިހާބް ވެފަ މި ހުރިހާ ކަމެއް ކޮންމެ ބަޔަކު އިންތިހާބް ވި ކަމުގަ ވިޔަސް ވެސް އެ ހުރިހާ ކަމެއް އަލުން އިސްލާހު ކުރާނެ ކަމަށް އިނގޭތޯ. މި އަސާސީ ގަވާއިދަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަން ޖެހޭތޯ ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ މިހާރު ވޮލީބޯޅަ މި ހިންގާ ދެ އަސާސީ ގަވާއިދެއް މޮދެ ދެން މައިގަނޑު ގޮތެއްގަ ބައެއް ބަދަލުތައް ގެންނަން އެބަޖެހޭ. އެހެން ނަމަވެސް ވަރަށް އެއްގޮތް ބަދަލުތަކެއް ވެސް އެބަ ހުރި. އެހެންތޯ ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ އެހާ ބޮޑެތި ބަދަލުތަކެއް ގެންނާކަށް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އިނގޭތޯ. ވަރަށް ޔަގީން ދެން ނުޖެހޭނެކަން. އެކަމަކު މި ދެ އަސާސީ ގަވާއިދު އަދިވެސް އެބަ ޖެހޭ އިތުރަށް ހަރުދަނާ ކުރަން. ދެން މި ހަމަ މި އެއްކަމެއް ބައެއް ފަރާތަކުން ފާހަގަކުރޭ، ވެރިޔަކަށް އަންނަ މީހާ، ރައީސަކަށް އަންނަ މީހާ ބޭނުންވާ ޓީމެއް އޮތުން ވަރަށް މުހިއްމޭ. އެހެންތޯ؟ އެ ރަށެއް އެމީހަކަށް ހިންގަން ފަސޭހަ ވާނީ، އުނދަގޫތައް ނުފޯރާނީ. އިނގޭތޯ؟ މި ގަނޑުކޮށް އޭނަގެ ޓީމް ހޮވުމަކީ އެ މީހަކަށް ލިބޭ ވަރަށް ބޮޑު ފަސޭހައެކޭ. ހަގީގަތުގަ ވަރަށް ބޮޑަށް ބާރަށް ކުރިއަށް ދާނެ. އަދި އަމްދުން މި ހާލަތު، މިކަހަލަ ހާލަތެއްގަ އޮންނަ އެސޯސިއޭޝަނެއްގަ. އެހެންތޯ؟ ވަކިވަކިން ވޯޓަށް އަހައިގެން ހޮވިއްޖެ އޭގެ ތެރެއިން ބޭނުން ނުވާ ބަޔަކު ވެސް އަތުވެދާނެ. ކިހިނެއްތޯ ގަބޫލުކުރަނީ އަސްރާ؟ ކީކޭ؟ ގަނޑުކޮށް ވޯޓަށް އެހެންތޯ ރަނގަޅީ ނޫނީ ވަކިވަކިން ވޯޓަށް އެހެންތޯއޭ ރަނގަޅީ؟ ކިހިނެއްތޯ ގަބޫލުކުރަނީ؟ ހަމަ ގަނޑުކޮށް ވޯޓަށް އެހުން ރަނގަޅީ އިނގޭތޯ. އެއީ އޭގެ މާނައަކީ 2017ގެ އަސާސީ ގަވާއިދު އޮންނަ ގޮތްތޯ؟ މި އަޅުގަނޑު އެހެން މި ފާހަގަކޮށްލި ސަބަބަކީ، ކޮންމެ ގޮތެއް ވެސް އުސޫލުތަކެއް ހުންނަން އެބަ ޖެހޭ. އެހެންތޯ ކްލަބްތަކުން މި ރައީސަކު ހޮވަނީ އަދި ހަމަ ކްލަބްތަކުގެ ބާރު މި އޮންނަނީ. އެހެންތޯ؟ ދެން މި ރަނިއަށް މި ކޮށްލި ސުވާލަށް ބަލާއިރުގަ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ބަރާބަރަށް ކުޅޭ ކްލަބްތަކުގެ ގޮތުގަ މި އޮންނަނީ ހަމަ ދެންމެ މި ފާހަގަކޮށްލި ގޮތަށް ޕޮލިހާ އެމްއެންޑީއެފާ ދެން ނޫނީ މުއައްސަސާއަކުން އުފައްދާ ޓީމެއް އެސް ޓީމެއް ތޯ. ކްލަބްތަކުގެ ގޮތުގަ ދެން އެއް އަހަރު ކުޅެލަފާ، އަނެއް އަހަރު ނުކުޅެފާ، އެހެން ގޮސް ވަރަށް ބޮޑަށް ވޭރިވެގެން ވޯޓު ވެސް ދަނީ. އެހެންތޯ؟ ކިހިނެއްތޯ އަސްރާ ގަބޫލުކުރަނީ މިކަން ބަދަލު ގެނެވޭނީ؟ ނޫނީ މި ކްލަބްތައް ހަރުދަނާ ކުރެވޭނީ ކޮން އުސޫލަކުން؟ މިކަން އަޅުން ގަބޫލުކުރާ ގޮތުގަ ބަދަލު ކުރެވޭނީ، އޮފީސް ކުންފުނިތައް ތަންކޮޅެއް ބޮޑަށް މީގެ ތެރެއަށް ވަދެވިގެން. ތަންކޮޅެއް ކުރިން ހަނދާން ހުންނާނެ ކަންނޭނގެ ފަރިޔާޒު. ދެއްތޯ؟ އެމްޓީސީސީ، މިކަހަލަ އެސްޓީއޯ، މިކަހަލަ ޓީމުތައް ނިކުމެގެން މި ކުޅޭ ކުޅިވަރުތަކަކީ ވަރަށް ފޯރިގަދަ މުބާރާތްތަކަކަށް ވެފަ ވަނީ. އެގޮތްތައް އަދިވެސް އަޅުމެން އެކަން ކޮށްގެން، ދެން އެހެން ނޫން ގޮތަކަށް ކުރާ ކަމަށް ވެއްޖިއްޔާ، ކްލަބްތަކަށް މާލީ އެހީތެރިކަން ދީގެން ނޫން ގޮތަކަށް އަޅުމެންނަކަށް ނެތް މިކަން ކުރެވޭކަށް. ދެން ވަރަށް މި އަޅުން ދަންނަވާފާނަ ވާހަކަ. 2008، 2009ކުން ފެށިގެން ގުޑީޒާ ސިޓީއާ ބައިވެރިވީމަ އެބަވޭ ހަތަރު ކްލަބް އިނގޭތޯ؟ މުބާރާތެއް ބާއްވަން. ދެން މި އިންނަނީ ސިފައިންނާ ޕޮލިސް. ދެން އެހެން ކްލަބްތަކެއް މި ދޭތެރޭ ނެތެކޭ ނޫން އަޅުގަނޑު މި ދަންނަވަނީކީ. އެކަމަކު ކޮންޓިނިއުއަސްލީ ހަމަ ފެށުނީއްސުރެ މި އަންނަ ގޮތުގެ ވާހަކައެއް އަޅުގަނޑު މި ދެންނެވީ ހަމަ. އެހެންވީމަ، އެގޮތަށް ހިފާއްޓާ ނުލެވިގެން ހަމަ ގިނަ ކްލަބްތަކަށް ހުރީ ގޮއްސަ. ދެން މުއައްސަސާތަކުން ވެސް ކްލަބްތަކެއް ވާހަކައަކީ ނެރެވިއްޖިއްޔާ، މީތި ކުރިއަށްދާން ފަސޭހަވާނެ. މި ކައިރި ގައުމުތަކަށް ބަލާއިރު ވެސް އަޅުމެންނަށް އެންމެ ބޮޑަށް މި ފެންނަނީ އެހެން. ބަލަމާ ހިނގާ މިސާލަކަށް އިންޑިއާ، ލަންކާ، ޕޯޓް އޮތޯރިޓީއަކާ، އެމީހުންގެ އިލެކްޓްރިސިޓީއަކާ، ރެއިލްވޭއަކާ، މިކަހަލަ ގޮތްގޮތަކަށް މި ޓީމުތަކެއް އައިއްސަ މި ހުންނަނީ. ދެން ވޮލީގެ އެންމެ ބޮޑަށް އަޅުމެން ތެރޭ މި ދެއްކެވޭ ވާހަކަޔަކީ އެމްއެންޑީއެފް ޕޮލިސް. އެކަމް އެ ދެބައި މީހުން ނެތް މުބާރާތެއް އަޅުމެންނަކަށް އަދި މިހާތަނަކަށް ނެތެއް ނޫންތޯ ގާތްގަނޑަކަށް. އެހެން މިހެން ބުންޏަސް މީ ދޮގަކަށް ނުވެސް ވާނެ އިނގޭތޯ. މި ދެބައި މީހުން އޮވެގެން މި ކުޅިވަރުތަކެއް މި ކުޅެވެނީ ވެސް. އެންމެ ފޯރިގަދަ އަނެއް ޓީމްތަކެއް ހެދިފަވެސް މި އޮންނަނީ އެ ދެބައި މީހުންނަށް. އެހެންވެ، އެވަރުގެ ފުރުސަތެއް އެހެން ޓީމުތަކަށް ވެސް މާލީ ގޮތުން ލިބިއްޖެ ކަމަށް ވެއްޖިއްޔާ، އިތުރަށް ފޯރި ގަދަވެގެން ދާނެ ކަމަށް އަޅުން ގަބޫލުކުރަން. އަދި މި ރަނޭ މި ވަގުތުވެސް ދެން ކުޑަވަމުން ދަނީ އިނގޭތޯ. ވަރަށް މުހިއްމު ވާހަކަތަކެއް ހަމަ ރަނޭގެ ވާހަކަޔަކީ ހަމަ މުސްތަޤްބަލަށް މުހިއްމު ވާހަކަތަކަށް ވެގެން ދާނެ. ރަނޭއާ ވާދަ ކުރާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މިހާރު އަދި މިހާތަނަށް ގަބޫލުކުރެވިފަ މިއޮތީ އިއްލަޔާ އަދި ހަމައެއާއެކީގަ ދެން ޝާފީ އިނގޭތޯ. މި ވާދަވެރިތޯ ނޫނީ ޗެލެންޖްތޯ؟ އެއްވެސް ކެނޑިޑޭޓް ޗެލެންޖްތޯ؟ އަޅުގަނޑު ކުރާ ކަމެއް އަޅުގަނޑު މި ޗެލެންޖް އެކްސެޕްޓްވެސް ކުރާނެ އިނގޭތޯ. އެކަން އަޅުގަނޑަކަށް ނުފެންނާނެ އެކަން ހާސިލް ނުވާނެ އެއްވެސް މަގެއް. އަޅުގަނޑަށް އެކަން ހާސިލް ކުރެވޭނެ. ޗެލެންޖެސް ހުންނާނެ އިނގޭތޯ. ޗެލެންޖެސް ހުންނާނެ، އެކަމް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހާސިލް ކުރާނެ. މި އިންތިހާބުގަ އިނގޭތޯ މި އުނދަގޫ ހާލަތެއް، ނުފޫޒެއް އެބައޮތްތޯ ނޫނިއްޔާ ކުރިއަށް ދާން އުނދަގޫ ހާލަތްތަކެއް އެބަ ހުރިތޯ ކިހިނެއްތޯ؟ ނުފޫޒު ތި ވިދާޅުވީ ކޮން ގޮތަކަށްތޯ؟ ފަހަރުގަ މި ރަނޭއަށް އުނދަގޫތަކެއް ވެސް ކުރިމަތި ކުރުވަފާނެ އެކި ދިމަދިމާލަށް. އެހެންތޯ؟ ނުފޫޒުތަކެއް ވެސް އަތުވެދާނެ. ކިހިނެއްތޯ އެކަން ގަބޫލު ކުރަނީ؟ އަޅުގަނޑަކީ މިނިވަނެއް އިނގޭތޯ. އަޅުގަނޑަކީ މިނިވަނެއް. އަޅުގަނޑު މިކަމަށް މި ނުކުންނަނީ އަޅުގަނޑު މި ފެންނަ ނުވަ ކްލަބްތަކުގެ މެޖޯރިޓީ އިރާދަކުރެއްވިޔާ އަޅުގަނޑާ އެއްކޮށް ތިބީމައޭ ވެސް އަޅުގަނޑަށް ދަންނަވަން ކެރިދާނެ. އެހެންވީމަ އަޅުގަނޑަކީ ހިއެއް ނުވޭ މީގަ މި ވަގުތަކު ނުފޫޒެއް އޮތްހެނެއް. ދެން އަޅުގަނޑު ގަބޫލުވެސް ނުކުރަން އިނގޭތޯ. އެކަހަލަ ނުފޫޒެއް ހަމަގައިމުވެސް ވޮލީބޯޅަ އާއިލާ ތެރޭގަ އެކަހަލަ ނުފޫޒެއް އޮވެގެން އެކަހަލަ ކަމެއް އައިސްދާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަދި މި ކޮންމެ ކެނޑިޑޭޓެއް ވީއޭއެމްގެ ރައީސްކަމަށް އަޔަސް އެބަ އޮވޭ ވަރަށް ބޮޑު ސުވާލެއް އިނގޭތޯ. އެ ސުވާލަކީ މުހައްމަދު ލަތީފާ ބެހޭގޮތުން އޮންނަ ސުވާލެއް އިނގޭތޯ. މުހައްމަދު ލަތީފަކީ ދުނިޔޭގެ މި ސަރަހައްދީ ޖަމިއްޔާގެ ރައީސް، އެހެންތޯ؟ މި ދާދި ފަހުން އިންތިހާބުވި. ބައެއް ފަރާތަކުން ފާހަގަކުރޭ، މި ރަނެއް އަތުވެއްޖެއްޔާ ހަމަ އަންނަ ދުވަސް ނޫން އަނެއް ދުވަހު މި ލަތީބެ މަގާމުން ދުރުކުރަން ސިޓީއެއް ފޮނުވަފާނެ. އެ ހާލެއް އެބައޮތް، އެހެންތޯ؟ ވަކިކުރުމުގެ ފުރުސަތު އެބައޮތް. އިލްޔާސީއާ އިލްޔާސް ފޮނުވަފާނެ. މި ދެކެވޭ ވާހަކަތައް އިނގޭތޯ؟ ކިހިނެއްތޯ ރަނެ ވިސްނުން؟ މިހާރު ދެންމެ ތި ވިދާޅުވި ދެ ކެނޑިޑޭޓުން އަޔަސް ވެސް އެ ސިޓީ ފޮނުވަފާނެ. ދެންތޯ؟ ހަމަ ދެކެވޭ ވާހަކަ އިނގޭތޯ؟ ދެން އަޅުގަނޑަކަށް ނުވޭ މި ބޭރު ތެރޭ މި ދައްކާ ހުރިހާ ވާހަކައަކީ އަދި އަޅުގަނޑުމެން ދައްކާ ވާހަކައެއް ހެނެއް. އާދެ، އާދެ، ރަނގަޅު ވާހަކަ. ދެން ވަރަށް ބައިވަރު ޕްރެޑިކްޝަންސްތައް ހުންނާނެ. މިހެން ކަންކަން ވެދާނެ ގޮތަކާ ދޭތެރޭ ވިސްނަފާނެ. އެއީ ހަބަރުތައް އަންނައިރުގަ އެކި ގޮތަށް ހަބަރުތައް މި އަންނަނީ. ދެން ހަބަރުތައް ވެސް މީހުން އަހާ ހިތްވާ ގޮތަށް ވެސް ބައެއް ފަހަރު އެބަ ހުރޭ ނެރެވިފައި ވެސް. ދެން ސެންޓްރަލް ޒޯންގެ ރައީސްކަމަށް ދިވެހިރާއްޖޭގެ ބޭފުޅަކު ހުރުމަކީ އަޅުގަނޑު ހީވަނީ އެއީވެސް ރަނގަޅު ކަމެއްހެން. ދެން އެހެންނަމަވެސް އެކަން ނިންމާނީކީ ހަމަ ސީދާ އަޅުގަނޑެއްވެސް ނޫން. އަދި އަޅުގަނޑަކަށް ނުވޭ ދެން އަންނަ ކެނޑިޑޭޓަކަށް އާދެވުނަސް ހަމަ ސީދާ އެ ކެނޑިޑޭޓު ހެނެއްވެސް. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން އެތަނަށް ލާ ބަޔަކުވެސް އެބަ ތިބޭ. ދެއްތޯ؟ އަޅުގަނޑު މި ދައްކަނީ ބޮޑެތި ކުލަބްތަކެއްގެ ވާހަކަ. އެ ކްލަބްތަކަށް އެ ބޭފުޅަކު އެތާ ހުރުން އެއީ އެންމެ އެކަށީގެންވާ ގޮތް ނޫން ކަމަށް ފެނިއްޖެ ހާލަތެއްގަ އަޅުގަނޑަށް ޖެހިދާނެ އެ ކްލަބްތަކުގެ އަޑުވެސް އަހަން. އެކަމަކުވެސް އަޅުގަނޑު އެ ކްލަބްތަކަށް ވިސްނާދޭން ވެސް ޖެހިދާނެ. އެއީ އަޅުގަނޑު ކުޅޭނެ ރޯލަކީ. އެހެންނަމަވެސް އެއީކީ އަޅުގަނޑުގެ އަތްމަތީގަ އޮންނަ ޑިސިޝަނެއް ނޫން. ހަގީގަތުގަވެސް ބޭރުގެ މަގާމެއް. ރައީސަކީ ވަރަށް ބާރުގަދަ މީހެއް. އެހެންތޯ؟ ހަގީގަތުގަ މި މުހިއްމު ޑިސިޝަންތައް ނެގުމުގެ އެންމެ އިސް މީހަކަށް ވާނީ ރައީސް. ރައީސްގެ ފަހަތުން ތިބޭ މީހުންނަކީ އެކަން ގަބޫލުވެސް ކުރާނެ ބައެއް ކަމަށް ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ އަމިއްލަ ހައިސިއްޔަތުން ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ އަޅުގަނޑު މިތަނަށް މި ލަނީ ކްލަބްތަކުންނޭ. ވޮލީބޯޅައަކީ އަޅުގަނޑުގެ އެއްޗެއް ނޫނޭ. އެކަމަކު އެބޭފުޅުންނަށް އެބޭފުޅުންގެ ކުޅިވަރު ލީޑު ކުރަން މިވަގުތު އެންމެ ރަނގަޅީ އަޅުގަނޑު ކަމަށް ފެންނާތީވެ އަޅުގަނޑު ރައީސަކަށް ލަނީ. އަޅުގަނޑު ރައީސަކަށް ލުމަކީ އަޅުގަނޑު އަދި ކްލަބްތަކުގެ ގައިގަ ކޮޅުފައިން ޖަހާ، ކުޅުންތެރިންނާ ކޯޗުންގެ ގައިގަ ކޮޅުފައިން ޖަހާ އަޅުގަނޑު ކިންގު ހެދުމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑަށް ވާންޖެހޭނީ އަޅުގަނޑު އެބޭފުޅުން ގޮވައިގެން އެބޭފުޅުންގެ ހިޔާލާ ފިކުރާ އެއްގޮތްވާ ގޮތަށް މަސައްކަތް ކުރުން. އެބޭފުޅުން ނިންމާފި ކަމަށް ވަންޏާ އަޅުގަނޑަކަށް ނޯންނާނެ އެއްވެސް ބާރެއް. އަޅުގަނޑު ހަތަރެސްފައި ބަނދެވިފަ އިންނާނެ، ސޮއިކޮށްފަ އަޅުގަނޑު ޖެހޭނެ ފޮނުވަން. އެއީ އެކަން ވަކިކުރެވޭ އުސޫލެއް އޭގެ ތެރޭގަ އޮތް ކަމަށް ވަންޏާމު. އަޅުގަނޑުގެ އަމިއްލަ ނިންމުމެއް ނޫން އެއީކީ. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވާނެ އެއީކީ އަޅުގަނޑުގެ އަމިއްލަ ނިންމުމެއް ނޫން. އެ ހާލަތު އަތުވެދާނެތޯއޭ؟ މިވަގުތަކު އެކަހަލަ ވާހަކަތަކެއް ދެކެވިފައެއް ނެތް. މިވަގުތު އެންމެ ބާރަށް ދައްކާ ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ މި މެމްބަރ ކްލަބްތަކު ތެރޭގަ އެންމެ ބާރަށް ދައްކާ ވާހަކަޔަކީ ކުޑަކުޑަކޮށް ވޮލީގެ ނަން މިއޮތީ ކިލަނބުވެފައޭ، ފަނޑުވެފައޭ. އެހެންވީމަ މިކަން އެބަ ޖެހޭ އަޅުގަނޑުމެން ކުރަން، މިކަން ކުރަން އަޅުގަނޑުމެންގެ ލޯކަލް ލީގު ވަރުގަދަކޮށް ރީޖަނަލް މެޑަލްއެއް އަޅުގަނޑުމެން ހޯދާން މަސައްކަތްތަކެއް ކޮށް، އިންފްރާސްޓްރަކްޗަރ ޑެވެލޮޕްކޮށް، އަތޮޅު ތެރޭގަ ކޯޓްތަކެއް އެޅި، އެ ކޯޓްތަކުގަ ކޯޗިން ކޭމްޕުތައް، މިކަހަލަ ވާހަކަތަކެއް ދެކެވެނީ. އަދި އެއްގޮތަކަށް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ތި ވިސްނުމުގައި އަޅުގަނޑާ އެއްކޮށް ތިބި ކްލަބްތަކުގެ ވިސްނުން ވެސް ތިހެން އޮތްހެނެއް ވެސް އަދި މި އެކަން ނުކުރާނެ ގޮތަކަށް ނިންމާން ތިބިހެނެއް ވެސް މި ވަގުތަކު އަސްލު އަޅުގަނޑަކަށް ހަމަ ނޭނގެ. އަޅުގަނޑަށް ވެސް އެއީކީ ހޮޓް ޓޮޕިކަކަށް ހަދައިގެން މޭޒަށް ލާން ޑިސްކަސް ކުރާ ވާހަކައެއް ވެސް ނޫން. މި ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލި ވޮލީއަކީ އަޅުގަނޑުގެ އެންމެ ގާތް ރައްޓެހިން، އެންމެ ގިނަ ރައްޓެހިން ތިބި ކުޅިވަރެއް. އެހެންވީމަ މި ވަރަށް ގިނަ ވާހަކަ އަޑުއިވޭ އިނގޭތޯ. މިހާރު ވޮލީ ކަންތައްތައް ދާ ގޮތަށް ބަލާއިރު ކޮންމެ މީހަކު އަޔަސް މާ ގިނަ ދުވަހެއް ނުވާނެ އިނގޭތޯ. ބުނެ އެއް ޓީމެއް ގޮތަކު ނޫތިބެވޭނެ. އަނެއްކާވެސް ހަމަ ކޮންމެސް ކަމެއް ދިމާވާނެ، ވަކިވާނެ. މި ރަނޭގެ 4 އަހަރު އެއް ޓީމެއް ދަމަހައްޓާނަންތަ؟ 100% އިނގޭތޯ. އަޅުގަނޑުގެ ގާބިލްކަން ހުންނާނެ، އަޑުއެހުމުގެ ގާބިލްކަން އެބަހުރި، ކޮމްޕްރޮމައިޒް ކުރަން އަޅުގަނޑަށް އިނގޭނެ. އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ހަމަ. އަޅުގަނޑު ވަރަށް 18 މަސް ދުވަހު ވިސްނާފަ އަޅުގަނޑުގެ ޓީމު މި ނަގަނީ. ދެން ކޮންމެ ބޭފުޅަކު ވެސް އަންނަން ވާނީ އަޅުގަނޑު ކައިރިއަށް ވެސް އަދި އެކްސްކޯއަށް ވެސް ލާން ވާނީ ވޮލީބޯޅައަށް ފައިދާ ހުރި އެއްޗެއް. އިންޑިވިޖުއަލް އިންޓްރެސްޓެއް އައިސްގެން ނުވާނެ ކްލަބަކުން ވެސް. އަޅުގަނޑު އެ ކްލަބަކުން އިންޑިވިޖުއަލް އިންޓްރެސްޓެއް ފާޅުކޮށްފި ކަމަށް ވަންޏާމު އަޅުގަނޑު ހަމަ ކްލަބްތަކުގަ އަހާނަން ވެސް މެ. އެއީ އަޅުގަނޑުގެ އެކްސްކޯ ފޯމް ވެގެން މި އަންނަނީ ކްލަބްތަކުގެ ތެރެއިން. މީގެ ކުރިން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ފަހަރަށް ހުރީ އެ ކްލަބްތަކުގެ ބައިވެރިވުމެއް ނެތި އެކްސްކޯ. މި ބައިވެރިވެފަ މި އުފެދިފަ މި އޮންނަނީ. އެހެންވީމަ ކްލަބްތައް ވަރަށް ބޮޑަށް ބާކީވެފަ މި އޮންނަނީ. ދެންމެ ތަންކޮޅެއް ކުރިން ފަރިޔާޒު އަހާލި ސުވާލު ވެސް އަޅުގަނޑު ބޭނުން ޖަވާބެއް ދޭން. އެއީ ހަގީގަތުގަ މި ކްލަބްތައް މިއޮން ހުރިހާ ދުވަހު އޮން އެންޑް އޮފް ކްލަބްތަކެއް މި އަންނަނީ. އޭގެ އޮބެ ސަބަބުތަކެއް އިނގޭތޯ. ހަމައެކަނި މާލީ ހާލަތެއް ނޫން އިނގޭތޯ. މީގެ އެ ހުންނަ ރައީސަކު އެތާ ހުރެވޭނެ ހުރިހާ ގޮތެއް ހެދުމުގެ މަގްސަދުގަ ހަގީގަތުގަ ކްލަބްތައް އެބަހުރި ހަމަ ބާކީ ކޮށްލާފަ. ދެން އަޝްރަފަކީ އޭގެ އެއްބޭފުޅެއް މި އެކަން ތަހައްމަލް ކުރަމުން ވެސް ދާ ހަގީގަތުގަ. 15 ވަރަކަށް އަހަރު އަޅުގަނޑު ހަނދާން 12 ވަރަކަށް އަހަރު ހަމަ ގައިމުވެސް ވެދާނެ އަޅުގަނޑަށް ގުޑީ ސިޓީ އަޑުއިވޭތަ. އަޅުގަނޑު ކުޅުން އިރުގަވެސް ހަމަ އިދިކޮޅުން ކޮންމެސް ޓީމެއް ހަދާގެން ކުޅޭ އިނގޭތޯ. އެކަމް ވަރަށް ދެރަކޮށް ކަންތައް ދިމާވެފަ ހުރީ އިނގޭތޯ. މިއަދު އެކަންޏެއް ނޫންތޯ އަޝްރަފު މި ފެންނަން ފެށީ؟ އާދެ. 15 12 އަހަރުގެ މަސައްކަތަށް ފަހު މިއަދު ނޫންތޯ އަޝްރަފު މި އަޅުގަނޑުމެންނާ އެއްކޮށް ޓީވީގަސް މި މަސައްކަތް ކޮށްލަމުން. އަޝްރަފް ކާރީގަ އަޅުގަނޑު އަހާލީމޭ މި ކޮބާތޯ އެ ލިބުނު ފުރުސަތުތަކަކީ. އަޅުގަނޑަށް ދެން އެހެން އުޅެނިކޮށް މެނޭޖަރަކަށް ލިބުނު. މި ގައުމީ ޓީމް މެނޭޖަރަކާ އެއްކޮށް ދާން ފުރުސަތު. އެކަށީގެންވާ މަސައްކަތެއް ކުރާނެ ފުރުސަތެއް ނުދޭ. އިނގޭތޯ؟ ދާއިމީކޮށް ބައިވެރިވާން ފަށާފި އެ ކްލަބެއް ދުއްވާލާ އެބަ. އެއީ އަޅުގަނޑުގެ އަސާސީ ގަވާއިދުތަކުގަ މި އޮންނަނީ 4 އަހަރުން 3 އަހަރު ކުޅެން ޖެހޭ. އެހެންވެ ހުންނަ ރައީސެއްގެ ވިސްނުމަކީ 4 އަހަރު 3 އަހަރު ކުޅުނަ ދީގެން ނުވާނެ. ނޫން، އެއީ ނުބައި ހިޔާލެއް. އިނގޭތޯ؟ އަޅުގަނޑުގެ ހަމަ ސީދާ ދައުރުގަ 4 އަހަރު ދައުރުގަ އަޅުގަނޑު އެންމެ ބޮޑަށް އެއްކޮށް މަސައްކަތް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ މައިގަނޑު ސަބަބަކީ ވެސް އެއީ. އަޅުގަނޑު ކްލަބްތަކުގެ އަތުގައި ހިފާނެ، ކްލަބްތަކަށް މި މަންފާ ކުރާނެ ގޮތްތަކަށް މަސައްކަތްތައް ރާވާދޭނަން. އިރާދަކުރެއްވިއްޔާ ފައިނޭންސް ވެސް ހޯދަން އަޅުގަނޑު ހަމަ އެ ކްލަބްތަކުގެ އަތުގަ ހިފައިގެން ތަންތަނަށް ވެސް ހިނގާނެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު މިކަން ކުރާނެ ގޮތަކީ. އަޅުގަނޑަށް މި ދައުރަށް އަންނައިރަކު އަޅުގަނޑެއް ނުވިސްނާނަން ދެން އަންނަ ދައުރަކަށް ކުރިމަތިލާން. އަޅުގަނޑު ކުރަން އަންނަ މަސައްކަތް އަޅުގަނޑަށް ކުރެވިއްޖެޔާ ނޫނިއްޔާމު އަޅުގަނޑު ކްލަބްތައް ކައިރިން ވެސް ދާނަން ވެސް މެ. އަޅުގަނޑު ކުރަން އުޅޭ ކަންތައް ނުކުރެވިއްޖިޔާމު ކްލަބްތަކުގެ ރުހުމާ އެއްކޮށް އަޅުގަނޑު ނުކުމެގެން ދާނަން، އަޅުގަނޑު ބޭރުކުރާކަށް ވެސް ނުޖެހޭ. އަދި މި ރައީސަކަށް ހޮވުނު ކްލަބްތަކުން އެހެންތޯ؟ ކްލަބްތަކުގެ ނުފޫޒު ވަރަށް ގަދަ ވާހަކަ އަޑު އިވޭ. އިނގޭތޯ؟ ބައެއް ފަހަރު ރައީސަކަށް ހުންނަ މީހާޔަށް ވަރަށް ބޮޑެތި ނުފޫޒުތައް ފޯރުވާ ވާހަކަ. އިނގޭތޯ؟ މި އެންމެ އިސް މަގާމްތަކު ކުލަބްތަކުގެ މީހުން، ކޯޗުން، ޓެކްނިކަލް މީހުން ތިބުމުގެ ސަބަބުން ހިންގުމަށް ވަރަށް އުނދަގޫތައް ކުރިމަތިވާ ވާހަކަ. މި ވޭތުވެދިޔަ ތަނުގައި ވޮލީބޯޅަ އެސޯސިއޭޝަން ދިމާވި އެ ހާލަތު ކަމަށް ބައެއް ފަރާތުން ފާހަގަކުރޭ. ކިހިނެއްތޯ ރަނީ ގަބޫލު؟ އަޅުގަނޑަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތުގަ ވަރަށް ބައިވަރު މެނުއަލްތަކާ އެސްއޯޕީތަކެއް ފޮލޯ ކުރަން ޖެހޭ މީހެއް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުގެ މި ޕައިލެޓް ކެރިއަރ. ދެން އަޅުގަނޑަށް އެތަނަށް ވަދެފަވެސް އެންމެ ފުރަތަމަވެސް ފެނުނީ lack of these kind of things. މި ކަހަލަ ކަންކަން. އިނގޭތޯ؟ އެއީ އެތާނގެ ޕޮލިސީއެއް ނެތް، ކޯޑް އޮފް ކޮންޑަކްޓެއް ނެތް، އެތަނުގެ ހެދިފައި ގަވާއިދުތަކެއް ނެތް. ހަމައެކަނި އޮންނަނީ އަސާސީ ގަވާއިދެއް. އަސާސީ ގަވާއިދަކީ އިން ޖެނެރަލް އޭގަ ވަރަށް ބޯލްޑްކޮށް ލިޔެފަ އިންނަ، ބްރޯޑްކޮށް ލިޔެފަ އިންނަ އެއްޗެއް އިނގޭތޯ އިންނަނީ. ދެން އޭގަ އުޅެންވީ ގޮތެއްވެސް ނޭނގެ، ހަދަންވީ ގޮތެއްވެސް ނޭނގެ. މީހަކު މިސާލަކަށް ބޭރަށް ފޮނުވަން އަޅުގަނޑުމެން ސިލެކްޝަން ކްރައިޓީރިއާއެއް އެކުލަވާލަން ބަލާއިރުގަ ސިލެކްޝަން ކްރައިޓީރިއާސް ނޯވޭ. ދެން އަޅުގަނޑާ ފަރިޔާޒާ ކޮފީ ބޮއެ މަޖާ ކުރާތީ އަޅުގަނޑު ފަރިޔާޒު ސިލެކްޓް ކޮށްފަ ފޮނުވާލަނީ ކޯޗިން ކޯހަކަށް. އެ އުސޫލުން އެކަން ކުރާ ކަމަށް ވަންޏާމުން އަބަދުވެސް ނުފޫޒު އަންނާނެ. އިނގޭތޯ؟ އެކަމް އަޅުގަނޑު އެއްޗެއް ލިޔެފަ މިއީއޭ ނެޝަނަލް ޓީމަށް އެރޭ ކްރައިޓީރިއާއަކީ، މިއީއޭ ނެޝަނަލް ޓީމުގެ ކޯޗަސް ނަގާ ކްރައިޓީރިއާއަކީ، މިއީއޭ އިންޓަރނޭޝަނަލް ކޯޗިން ކޯހެއްގަ ދަންޏާމު، މިއީއޭ ރެފަރީން އަޕްގްރޭޑް ކުރުމުގެ ކްރައިޓީރިއާއަކީ ކިޔާ ލިޔެފަ އެގްޒެކެޓިވް ކޮމިޓީން ފާސްކޮށްފަ އޮންނަ އެއްޗަކީ އޭރު މެމްބަޝިޕް މި ކްލަބްތަކުން އެގްޒެކެޓިވް ކޮމިޓީއަށް ލާފަ ތިބި މީހުން ފާސްކޮށްފަ އޮންނަ އެއްޗެއް. އެހެން ވެއްޖެއްޔާ ކްލަބްތަކުން ވެސް ދެން އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ. ނުފޫޒު ނުފޯރުވޭ. ނުފޯރުވޭނެ. އިނގޭތޯ؟ އޭރަކުން ނުފޯރުވޭނެ. އަޅުގަނޑަކީ ހަމަ ފޮތުގެ މީހެއް. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރާނީ އެ ޕޮލިސީތައް ހަދާ، އެ ކޯޑް އޮފް ކޮންޑަކްޓްތަކާ އެއްޗެހި ވީހާވެސް އަވަހަކަށް ހަދާ އިމްޕްލިމެންޓްކޮށް، އީޖީއެމަކުން އެއްޗެހި ފާސްކޮށް، އެއްޗެހި އިމްޕްލިމެންޓް ކުރުން. އިނގޭތޯ؟ އައްސަ މި ދެން މި ފާހަގަކޮށްލި ގޮތަށް ކްލަބްތަކުގެ ނުފޫޒު އޮވޭތޯ؟ ހިންގުމުގެ ދާއިރާއަށް ވަކި ގޮތެއް ކުލަބްތަކަށް ބޭނުން ވާ ގޮތަކަށް ކަންކަން ކުރުމުގެ ސަގާފަތްތޯ ވޮލީބޯޅަ އެސޯސިއޭޝަންގަ އޮތީ؟ އެހެން ގަބޫލު ކުރަންތޯ؟ ގަބޫލެއް ނުކުރަން. އެ ކީއްވެގެން؟ އެހެން މި ފާހަގަކުރެއްވި ކަމަކީ މީ އަޅުގަނޑުމެންނަށް މިހާތަނަށް އައިއިރުގަ ބައެއް ފަރާތަކުން ފާހަގަކުރޭ ހިންގުމުގެ ދާއިރާ ޓެކްނިކަލް މީހުން އައިމަ އުނދަގޫތައް ކުރިމަތިވަނީއޭ ނޫނިއްޔާ އެކަމުގެ ތިބެންޖެހޭ މީހުން ނޫން މީހުން އެގްޒެކެޓިވް ދާއިރާގަ ތިބީމަ އޭގަ ލިބެންޖެހޭ މަންފާ ވޮލީބޯޅަ އެސޯސިއޭޝަނަށް ނުލިބިއޭ މިހާތަނަށް އޮތީ. ފެންނަ ފެނުމަށް އެބަ ހުއްޓެއްނުތޯ ހިނގާފަ؟ ބައެއްފަހަރު ދިމާ ނުވެއެކޭ ނުދަންނަވަން. އެކަމް ވާގޮތަކީ ވޮލީބޯޅައިގަ އަޅުމެންނަށް އެބަ ހުރި ވަރަށް ގިނަ ޗެލެންޖެސްތަކެއް ދިމާވޭ އެބަ. އެންމެ ބޮޑަށް އަޅުމެންނަށް މި ދިމާވަނީ މި ވޮލީބޯޅަ އެކަންޏެއް ނޫން އިނގޭތޯ. ކޮންމެ ކަމެއް ވެސް އަޅުމެން ކޮށްފާނަމޭ، ކޮށްފާނަމޭ ކިޔާ މީހުން ވަރަށް ގިނަ މިތާ އިނގޭތޯ. އަމަލީ ގޮތުން ކަމެއް ކުރަން ޖެހުނީމަ އަންނަ މީހުން ތަންކޮޅެއް މަދުވަނީ. އެހެންވެ މި ކަންތައް މީ އަޅުމެންނަށް އެންމެ އުނދަގޫ ކަމަކީ. އެ ކަންތައް ރަނގަޅު ކުރެވޭނެ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު މިންގަނޑުތަކެއް ކަނޑައެޅިގެން. މި ރަނޑޭ ފާހަގަކުރި ކަންތައް ކިހިނެއްތޯ؟ މި ލިޔަން އެބަޖެހޭ އެހެންތޯ؟ ކޯޗަކަށް އަންނަ މީހާ ހުންނަންވީ ކިހިނެއްކަން. އެހެންތޯ؟ މި ކުޅުންތެރިޔާ އަންނަންވީ. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު ގައިމުވެސް ހަމަ މި ލޮލުން ދެކުނީ އިނގޭތޯ ގައުމީ ޓީމުގެ ހާލަތުވެސް ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ ވަރަށް އަހުލާގީ، މިހެން ބުނަންވެސް ދެރަވޭ އިނގޭތޯ، ވަރަށް އަހުލާގީ ފެންވަރު ދަށް ހާލަތަކަށް ގައުމީ ޓީމް ޕްލޭޔަރުން ދިޔަތަން ފެނިގެން ދިޔަ އިނގޭތޯ. އެ ލިޔެފަ ހުންނަ ކަންތައްތައް ނެތީމަ ކަންނޭ. އެހެންތޯ؟ ކިހިނެއްތޯ ގަބޫލުކުރަނީ؟ ތިކަން ދިމާވެފަވެސް އެބަހުރި ވަރަށް ބޮޑަށް އިނގޭތޯ. އެކަމް އަޅުން މިދެންނެވިހެން އެއީ އަޅުމެން ޖެހޭ އެބަ މިންގަނޑުތަކެއް ގެންގުޅެން އިނގޭތޯ. އެ މިންގަނޑުތައް އަޅުމެން ހިފެހެއްޓިއްޖެ ކަމަށް ވެއްޖިއްޔާ މި ހުރިހާ ކަމެއް ވެސް ރަނގަޅަށް އަންނާނެ. އަދި ރަނޭ މި ވަގުތުވެސް ކުޑަތަން އިނގޭތޯ އެހެން ނިންމާލަން. ދެން އެހެންނަމަވެސް ފުރަތަމަ ހަމަ ރަނޭގެ ކުރިއެރުން މުސްތަގްބަލް ވޮލީބޯލް އެސޯސިއޭޝަނާ ދޭތެރޭ ދެކޭ ހުވަފެންތައް ފާހަގަކުރޭ. އެހެންތޯ؟ މި ވަރަށް ގިނަ މަސައްކަތް ކުރަން ޖެހޭ. އެހެންތޯ؟ ވޮލީގަ ވަރަށް ބާރަށް ދާން ޖެހޭ. އެހެންތޯ؟ ބާރަށް ގޮސްގެން ނޫނިއްޔާ އަތުވާ ހިސާބަކު ނޫން ކަންކަން ހުރީކީއެއް. އެންމެ ފުރަތަމަ، އެންމެ މުހިއްމު ކަންކަމަކަށް ކޮންކަމެއްތޯ ދެކޭނީ ނޫނީ ކޮންކޮން މަސައްކަތްތަކެއްތޯ ފަށާނީ؟ ދެން މިވަގުތު އަސްލު ސީދާ ހަމަ ވަކި ކަމެއް އެހެން އަޅުގަނޑުގެ ނެތް ސީދާ ބުނެވޭކަށް. އެއީ އަޅުގަނޑުމެންނަށް އެބަހުރި ގަވަނަންސް އިޝޫތަކެއް ހަގީގަތު. ގަވަނަންސް އިޝޫތަކަށް އަޅުގަނޑު ޕެރަލަލްކޮށް މި މަސައްކަތް ކުރަން ޖެހޭ. ގަވަނަންސް އިޝޫތައް ދޫކޮށްލާ އަޅުގަނޑު ކަމެއް ކުރަން ފަށައިފިއްޔާ ވަކި ހިސާބަކުން ހަމަ އަޅުގަނޑަށްވެސް ހަމަ ތި ފިއްތުންތައް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން އަޅުގަނޑު ހަމަ ކްރައިޓީރިއާތަކާ، އެސްއޯޕީތަކާ އެއްޗެހި މިހާރު ލިޔެފަ ހުރި އެއްޗެހި ތަންފީޒީ އެންޑޯސް ކުރުން އެންމެ މުހިއްމު ކަމަކީ. އަޅުގަނޑުގެ އެކްސްޓްރާ އޯޑިނަރީއަކުން އޭތި އެންޑޯސް ކޮށްގެން އޭތި އިމްޕްލިމެންޓް ކުރުން. އިނގޭތޯ؟ ދެން އެއާ ހިލާފަށް، އެއާ އެއްކޮށް އަޅުގަނޑަށް މިހާރު ވަރަށް ބައިވަރު މަސައްކަތްތަކެއްގަ ބައިވެރިވެފަ ހުރީމަ ރާއްޖޭގަ މާލެ ސަރަހައްދުގަ މި ޓްރޭނިން ފެސިލިޓީއެއް އެޅުމުގެ، ބިންގާ އެޅުމުގެ ގާތްގަނޑަކަށް ޓެންޑަރ ކުރުމުގެ ހަފްތާއެއްހާ ދުވަސް މި އޮތީ. އެހެން އެ މަސައްކަތުގަ އަޅުގަނޑަށް ބައިވެރިވެވިއްޖެ. މި އަމިއްލަ ގޮތުން ބައިވެރިވެވިއްޖެ. އެކަން ކުރެވުނީމަ އަޅުގަނޑަށް ދެން ކުރަން ހުރި މަސައްކަތުގެ ޕްލޭންތަކާ އެއްޗެހި ހެދިފަ އެހެރީ. ދެން އަތޮޅުތެރެ، އިނގޭތޯ؟ އަތޮޅުތެރެ އަޅުގަނޑަށް އިންނާނީ މިހާރު ޕްލޭންގަ އިންނާނީ އުތުރު އަދި ސެންޓްރަލް އަދި ސައުތުގަ އަޅުގަނޑަށް ބަހާލެވިފަ އަދި ކޮންމެ ޒޯނަކަށް ސަބް ޒޯންތަކެއް ހެދިފަ، ރަށްތައް ވެސް ބަހާލެވިފަ ހުރީ. ދެން އަޅުގަނޑު ފަރްހާނީ އެއާ އެއްކޮށް އެޅިގެންދާ މިހާރު އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިން ގޮތުން ވެއްޖެއްޔާ 21 ކޯޓެއް މި ރަނގަޅު ފެންވަރެއްގެ 21 ކޯޓެއް އަތޮޅު ތެރޭގަ އަޅަން ބަޖެޓް ކުރެވި އެޕްރޫވަލް ވެސް ލިބިފަ އޮތީ. އަދި އޭގެ ޑިޒައިނިން ޕްރޮސެސް ވެސް ނިމި، އެ ޑިޒައިނިން ޕްރޮސެސްގަ އަޅުގަނޑަށް ވެސް މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިފަ. އެ ކޯޓް އެޅުމާ އެއްކޮށް، އެ އަތޮޅުގެ އެ އަޅާ ކޯޓާ އެއްކޮށް އަޅުގަނޑުމެން އެތަނުގެ ކޯޗިން ކޭމްޕަކާ އެއްޗެހި ހިންގާ އެ އަތޮޅުގަ އެ ވޮލީބޯޅަ ފަތުރާލުން އެއީ. އެއީ އަޅުގަނޑަށް އެންމެ އިސްކަމެއް ދީގެން ކުރާ. ދެން އެއާ އެއްކޮށް އަޅުގަނޑަށް އޮވޭ 2023ގަ އައިއޯއައިޖީ. އިނގޭތޯ؟ އެ އަޅުގަނޑު މެޑަލް ހޯދާފައި ކުޅިވަރެއް. އެ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ފަށަން އެބަޖެހޭ. އަޅުގަނޑު އިނިޝަލީ އެ މަސައްކަތްތައް ފަށާނެ ގޮތަކީ އަޅުގަނޑުމެންގެ ލޯކަލް ލީގު ވަރުގަދަ ކުރުން. އެއީ އަޅުގަނޑުމެންނަށް މި އިންޓަރނޭޝަނަލް ޓެލެންޓް އޮތް އިމްޕޯޓް ކޮށްގެން ކުރަން ޖެހުނު ކަމުގަ ވިޔަސް، އަދި ބޭރު ޓީމު ފޮނުވައިގެން ކުރަން ޖެހުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑަށް މިވަގުތު މި އޮތް ގައުމީ ޓީމުތައް ވަރުގަދަކޮށް އެ މެޑަލް ދިފާއު ކުރަން އައިއޯއައިޖީގެ މެޑަލް އަޅުގަނޑުމެން ހޯދުން. އެއީ އެންމެ މުހިއްމު ކަންތައްތަކެއް އަޅުގަނޑު ދޭން. އަދި ނިންމާލަމުން ހަމަ ކުޑަކުޑަ ވާހަކަ އަދި އަހާލާނަން. އިނގޭތޯ؟ މި ފިޔަވަޅު އެޅުން. އިނގޭތޯ؟ ފިޔަވަޅު އަޅަން ޖެހޭ މީހަކާ ދޭތެރޭގަ ފިޔަވަޅު ނާޅާ މަޑުކުރާނަންތޯ، ފިޔަވަޅު އަޅާނަންތޯ، އަސްރާއަށް ކަމަށްވިޔަސް. އިނގޭތޯ؟ އެ ޑިސިޝަން ނަގާނަންތޯ؟ ނޯ، އަޅުގަނޑު ނަގާނަން. އިނގޭތޯ؟ އަޅުގަނޑު ފަހެއް ނުޖެހޭނެ ޑިސިޝަނެއް. އަޅުގަނޑުގެ އުސޫލާ، އަޅުގަނޑުގެ އުސޫލެއް ނޫން. އެގްޒެކެޓިވް ކޮމިޓީން އަޅުގަނޑުގެ އީޖީއެމުން ނިންމާފަ އުސޫލާ ހިލާފަށް ކަމެއް ކޮށްގެން ފިޔަވަޅު އަޅަން ޖެހިއްޖިއްޔާ އަޅާނަން ވެސް މެ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުގެ ޑިސިޕްލިނަރީ ކޮމިޓީގެ ޗެއާމަނެއްގެ ގޮތުން އަޅުގަނޑަށް އައިޑެންޓިފައި ކުރެވިފަ ހުރި ބޭފުޅަކީ އެ ދާއިރާއިން ވަރަށް ގާބިލު ބޭފުޅެއް، އެ ދާއިރާގެ ތަޖުރިބާ ހުރި ބޭފުޅެއް. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅަން ޖެހޭ ފިޔަވަޅެއް ހަމަ އަޅާނެ ކަމަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަސްރާ. އަދި ހަމައެކީގަ ރަނޭ އަޅުގަނޑު އެދެނީ ހަމަ ތިބޭފުޅުންނަށް ކާމިޔާބީ ވޮލީއަށް ކުރިއެރުމަށް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އިނގޭތޯ؟ އަދި މިހާ ހިސާބުން އަޅުގަނޑުގެ ޕްރޮގްރާމް ނިންމާލާނީ. އަދި ވޮލީގެ ކުރިމަގާ ބެހޭ ގޮތުން ރަނޭގެ ފަރާތުން އަދި އަސްރާގެ ފަރާތުން މުހިއްމު ވާހަކަތަކެއް ބެލުންތެރިންނަށް އަޑުއިވިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅެކޭ ދެން. ވައްސަލާމް ޢަލައިކުމް.